ณ บัดนี้ขอเชิญท่านสาธุชนทั้งหลาย สดับรับฟังพระธรรมเทศนา ในทำนองตรพัญญกถาโฆษปมายิกา จากศูนย์ส่งเสริมธรรมวัดสว่างอารมณ์บ้านป่าเปื่อยเทพอำนวย ตำบลโนนสมบูรณ์ อำเภอเขาสวนกวาง จังหวัดขอนแก่น เทศน์ในมื้อนี้เรื่อง ผู้ฮักได้กินหนัง ผู้ซังได้กินกระดูก โดยการนำของท่านพระอาจารย์พระครูสุกิจธรรมโมภาส เป็นเมธิยะ พระครูโพธิธรรมประสาทพร เป็นเมตุรุณี พระอาจารย์ชยาน้อย เป็นอุดร เป็นภาวดี ขอเชิญท่านสาธุชนทั้งหลาย สดับรับฟังได้ ณ โอกาสนี้ สามาตาฝ่ายว่ามารดาของลูกสาวและลูกชาย ต่างก็สมความมุ่งหมายแล้ว แต่ก็ไม่แคล้วที่จะเป็นห่วง เพราะว่าสมบัติทั้งปวงยังไม่ได้แบ่งปันให้ใคร เอกทิวสัง ขันโยมา ณ วันหนึ่ง แม่ตุรณีจึงรำพึงรำพันถึงลูกของตนทั้งสองไปว่า ลูกคำเอ๋ย แม่นี่เฒ่าแก่แล้ว แฮงอ่อนกำลังลดเด้คำเอ๋ย อดสะฟังดอกมารดาสิสั่งสอนดอกวอนตาน ให้พากันดอกหอนฮู้คุณโนของพ่อแม่แน่เด้อ มัดแล้วบ่พากันแก้ มันสิยุ่งวุ่นวายเด้อลูกหล่า ได้ยินบ่ลูกที่รักทั้งสองของแม่ ออกมาหาแม่จักคราวแน่ทองคำเอ๋ย ธรรมิกถานวโรกาส ต่อจากนี้ อาตมาภาพผู้ได้รับเอาแล้วซึ่งยาจนกรรมคำสมมติสมัญญาฉันทานุมัติ ให้ได้รับตำแหน่งแสดงในหน้าที่ของภาวดีผู้เป็นบุตรสาวคนเล็กของแม่ตุลุณี บัดนี้หน้าที่นั้นมาถึงตัวของอาตมาภาพแล้ว จำอาตมาภาพจะได้ดำเนินตามบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า สาภาวดีปณะ ฝ่ายว่าภาวดีฟังวจีของมารดา เอ่ยบอกว่าให้รู้คุณอย่าทำวุ่นในภายหลัง เรื่องคุณังไม่สนใจอยากจะได้แต่มรดก จึงหยิบยกเอาเรื่องราวขึ้นมากล่าวกับมารดาของตนเองออกไปว่า อันนี้ล่ะแม่เอ๋ย แม่นเอิ้นลูกอีหยัง ตั้งแต่เช้าแต่เสี้ยวแท้แม่ ข้อยกำลังนอนแซบๆ อยู่ก็มากวนลูกแต่เช้าแท้ละแม่ นอนก็ฟ้าวลุกฟ้าวย่อลูกหล่า มันฮอดยามลุกยามย่อบ่แฮงแล้วนางเอ๋ย สวยเสร็จเพลง่ายแล้วลูกหล่า เอาสวยแล้วติเดี๋ยวนี้แม่ เอาก็สวยแล้วล่ะเนาะ อ้าว อีแม่เอ๋ย กว่าละนอนตื่นสวยบ่ฮู้เมื่อ ข้อยไปซอยงานเป็นเบิดคืนตั๊วแม่ แม่บ่แปลกใจดอก ก็ธรรมดาล่ะ ลูกสาวของแม่ เป็นแม่บ้านแม่เมืองก็ธรรมดา ฮู้จักฮีตจักคองหั่นล่ะ ไปซอยบ้านซอยเมืองเพิ่นว่า แม่นนั่นล่ะ อันนั้น บุญแจกข้าวอีแม่เอ๋ย ภาวดีไปซอยงานเพิ่น เจ้าก็ไปเบิ่งแหน่เป็นหยัง ข้อยเอามา 2 โลพุ้นแม่ อยู่ในตู้เย็นน่ะแม่ ปาด มาสั่งว่าแต่ผู้ใดเอาให้ลูกหล่า มาได้ล่วงได้หลายกระดอกกระเดียดแต่คำ โอ้ย เพิ่นก็แบ่งให้นั่นล่ะ ว่าไปซอยการซอยงาน เอาอีหล่า เอาไปสู่อันไทเฮือนกินเด้อ ว่าซั่นว่า เพิ่นก็แบ่งให้โลหนึ่งซะเด้บัดเนี่ย เจ้าภาพก็เลยเผลออีแม่ ข้อยก็เลยแบ่งเอาอีกโลหนึ่ง ก็เลยได้ 2 โลซะเด้ เดี๋ยวนี้ข้อยเลยมาใส่ตู้เย็นไว้นั่นล่ะ ก็ย้อนแม่ว่าแหละแม่เนาะ แม่นหยังก็เอิ้นลูกมาหยังแต่เช้าแต่เสี้ยวเดี๋ยวนี้แม่ เอิ้นนั่นตั๊วลูกหล่า ก็ยังห่วงยังใยพวกลูกพวกเต้าอยู่นี่ล่ะ มันสิแต่งการแต่งงานไปแล้วก็ซ่าง อ้ายก็ตาม นางก็ซ่าง แม่ก็ยังห่วงยังใย ย้านบ่ฮู้จักฮีตจักคอง ซั่นดอกลูกหล่า บ่ฮู้จักฮีตจักคอง แม่น อันฮีตคองจั่งใดล่ะแม่บัดเนี่ย อ้าว ก็ฮีตลูกคองเต้า ฮีตพ่อคองแม่นี่ล่ะเนาะ บ่ฮู้ คันเว้าอย่างคักๆ แน่ๆ แจ้งๆ อะ คือย้านพวกเจ้านี่เฮ็ดผิดเฮ็ดพลาด บ่ฮู้จักถ้อยจักความ ย้านคนเว้าพื้นนินทานั่นแหมลูกหล่า เว้าอยู่เดี๋ยวนี้สิเอิ้นมาสั่งมาสอน เอาก็บอกมากล่าวมาสั่งมาสอนหั่นล่ะ ก็ธรรมดานี่ล่ะเนาะ อันแม่เอ๋ย อันเอิ้นมาหาลางเทื่อนั่นน่ะ อย่ามาสั่งมาสอนต่อแม่ เดี๋ยวนี้ภาวดีใหญ่แล้วเด้แม่ เดี๋ยวนี้บ่แม่นเด็กน้อย ก็ใหญ่ สิมาสั่งมาสอนจั่งใด เอิ้นมาหาลางเทื่อเว้าเรื่องอื่นแหน่เป็นหยังเดี๋ยวนี้ ใส่เว้าเรื่องใดล่ะนาง เว้าเรื่องสิแบ่งมูลแบ่งมั่งพุ้นเป็นหยัง อันเฮือนหลังใหญ่ๆ นี่ให้ผู้ใด นาท่งกว้างๆ นี่ให้ผู้ใด เจ้าก็เว้าให้ภาวดีฟังซะตั๊ว อันนี้เอิ้นมาสิมาสั่งมาสอนจั่งใดแม่เดี๋ยวนี้ โอ้ย อยากฮู้จักว่าติ ไผสิได้หม่องใดท่งใด เฮือนหลังนี้ไผสิได้ นาหม่องนี้ไผสิได้ว่าติ ก็แม่นซั่นตั๊ว จะมันฟ้าวฟั่งหยัง อยากได้เป็นหยังกะดอกกะเดี้ยแท้นางเอ๋ย บ่ได้จั่งใด เดี๋ยวนี้อ้ายเมธิยะก็ได้เมียแล้ว เป็นครอบเป็นครัว ภาวดีก็ได้ผัวแล้ว จะได้เดี๋ยวนี้สมหวนสมควรผู้เป็นพ่อเป็นแม่ ก็แบ่งให้ลูกให้เต้าได้ไปสร้างไปแปลงซั่นตั๊ว เดี๋ยวนี้แม่ พุ้น เจ้าบ่ได้ยินแม่โยมบ้านป่าเปื่อยเพิ่นเว้าติ เพิ่นว่า มันว่าก็ยังว่า ก็ยังว่าอยาก มีหลายมันไห้ อยากได้หลายมันตาย ลาวก็ยังว่าอยู่นี่ มึงบ่ย้านติ มันบ่ตายดอกแม่ มีแต่เจ้านั่นล่ะสิตาย เฒ่ามาพอแฮงแล้ว มาสั่ง เปรียบไปแล้วคือจั่งไม้ใกล้ฝั่ง นั่งใกล้ห้วย จักสิงวยมื้อใด เอาฟังซะก่อนแม่ สิเว้าสู่ฟังซะนะนาง จะแม่นเป็นตาหน่ายเนาะ บ่อายบ้านอายเมืองเพิ่นเนาะ ลูกข่อยก็ได้ อันเว้าอยู่เดี๋ยวนี้สิเว้าให้ฟังคือเก่า เว้าคือเก่า เอาล่ะแม่เอ้ย แม่สิเว้าอีหยังก็เว้ามาให้ภาวดีฟังเบิ่ง อย่าเว้าเรื่องอื่นเด้อแม่ เว้าเรื่องสิแบ่งมูลแบ่งมั่งเด้อแม่ พุ้นน่ะ มันสั่งคักสั่งแน่ ฮ้าย ก็มันเป็นนายทะเบียนก็บ่ปานแต่ลูกสาวข่อยอีแม่ นี่นำ แม่เอ๋ยแม่ พอแต่จบนะโมแล้ว สามทีที่ได้ว่านะโมแปลออกว่าข้า วันทาน้อมระลึกถึงนำ ตัสสะเป็นที่พึ่ง ผู้บรรลุดอกถึงธรรม ไหว้ไปตามดอกคำสอนดอกแห่งองค์พุทโธเจ้า บารมีมากัง สรณังเป็นที่พึ่ง ข้าขอวอนระลึกถึงคุณพระพุทธเจ้า จงมาเข้าดอกเลี่ยมงามนำ คุณพระธรรมดอกความบอม ให้มาใส่ดอกปกปัก คุณพระสงฆ์กะจงรักให้ซอยนำสู่คำ กับทั้งคุณของเจ้าพระบิดาดอกตนพ่อ พระมารดา ตนแม่ ผู้เพิ่นยำดอกเขาปลูก ผู้เพิ่นจกดอกเขาป้อน ให้ตนข้าได้ใหญ่สูงนำ กับทั้งคุณเนาะของเจ้า อาจารย์ผู้เขียนแต่งผู้เพิ่นเขียนดอกแต่งแหล่ ให้ตนข้าได้กล่าวก่อนดอกยมมือนำ กับทั้งคุณเนาะของเจ้า ธรณีอยู่ใต้แผ่น คันแม่นเทศน์มื้อนี้ ให้เสียงกองดอกก้อมอยู่ โอ้ พอแต่เสร็จสับแล้วนำ หลายแนวจะได้ว่า เมตตัญจา เสกใส่หอธรรมาสน์น้อย บันตนค่อยขึ้นนั่งธรรม นะ สยันตุกเสกสาม ปราบหมู่พญามาร อย่าได้มีมาผ่านในห่างหายดอกไกลเว้น อุเทนทยัญจักกุมาปัดป้อง ภาวนาทุกเช้าค่ำ หันแม่นเทศน์มื้อนี้ อย่าให้มันมาลวงกำ กันตอนค่ำ เตยังได้จำไว้ หนัวละอยู่ นั่นแหละ นำ บัดนี้นะ ดูลาเมธี จ้านะ ชาวเฮาผู้ล้อมนั่ง ฟังอดีตนิทานหลัง พ่อกวีที่ฝากไว้ ผลงานจินนาเจ้าไม้มีนำ โอ้ย เด้นอ โลกวุ่นวายอยู่ซุมื้อ กะย้อนเรื่องดอกมุ่นหมาง ผู้ได้ฮักได้กินนาง สิแม่นจริงดอกหรือไม่ ผู้พอใจปานเอาให้ บ่พอใจคิดบ่ถูก ผู้ที่สั่งกินลูกเดียว เกินกลางบ้านขาดความเนื้อนะ จานต้องเป็นบ้านแจ้งข้อย่อ ผลเหตุมาขยาย ภาคบรรยายคติธรรม เทศนากันไขอ้าง แม่เอ๋ยแม่ แมวสองตัวผู้ม่วงกลางเอา ขลมบอกมาคมเว้าแต่คำรักคมขมยากความอยากได้ ไม่ยุ่งกะบ่ปานดอกนางเอ๋ย อันดำ โอ้ย บ้านก็ยังดอกเป็นบ้าน เป็ดกะมันยังคอยาวขาว ยังเป็นสีงาม พวกขวากหนามบ่ทันตัว ผู้เป็นผู้แรงเป็นแรง หัวกิ่งแก้ว บ่เป็นคำ โอ้ย อันหน้าที่ของบิดา อีกมารดายังบ่อ้าง ผู้ใดต่างว่าแบ่งปัน โอ้ยเด้อน้อง สมบ่จันทร์ลูกจังจันทร์ อย่าฟ้าบันดอกคอมนะ สมการเจ้าของอิง อย่าเป่าตีดอกต้นไข่ ความในใจเก็บเอาไว้ สะเหลียวเลย กะบ่แม่น โอ้ย เพิ่นว่าเหมือนจีดินแกน ฝนบ่ตกดอกหยาดย้อย กันเปียดเหียงดอกเหตุของนำ พี่เป็นพี่น้องเป็นน้อง ลองฟังแม่อย่าดันหลาย อยากได้มูลมันบ่ตาย อย่าฮ้อนหลายดอกคำนั้น คุณบิดามารดานั่นล่ะ ให้ฟังคำแม่เว้าต่อ พากันฮู้แล้วไปน้อง คุณพ่อแม่ดอกนั้นหา ลูกเต้าหา พากันฮู้แล้วไปนางนะ โอ้ยเด้น้อง คำเอ่ยคำข้อหนึ่งนั้นให้พวกเจ้าต่างนะ เลี้ยงตอบสนองผู้ได้แก่ตัวดอกบิดา อีกกำทางมารดา อย่าปล่อยยานเปยทวง ข้อสองนั้นละ เกียรติทั้งปวงให้ซอยสอง สองเกือตาเอ้ย ยายบุญ โอ้ย สำหรับข้อดอกที่สาม ให้ดำรงวงศ์ตระกูล อย่าให้ไปดอกเหยียบย่ำ จำไว้อย่าสิหลายอันดำ ข้อที่นั้นทรัพย์สมบัติที่ให้ไว้ อย่าซื้อจ่ายหนอขายกินเด้อกำเด้อ ทรัพย์ในดินสินนายเฮือน ให้มันเพียรดอกเก็บเมียน ข้อห้านั่นละ ยามแม่เวียนดอกขึ้นขวง มรณะ คืนบ้านเก่า โอ้ย ก้อยพวกลูกเต้า หาบุญสร้างดอกส่งหา ขาเฮือนหน้าแม่ปันให้ อ่านมูลมังแม่ปันแบ่ง แม่บ่ทวงดอกพอแดงนะ จำไว้คำแม่เอื้อนอ่านแม่เตือนแล้วนำ ให้จื่อจำเด้อนางโอ้ โอ้ย น้องนะ อันนี้เป็นคำของปู่ย่าเปิ้นเคยเว้าอีก เฒ่าแก่เปิ้นเคยสอน เป็นคำของบิดาดอกมารดาเปิ้นสั่งสอนดอกว่านตาล แม้ว่ามันฟังแล้วเห็นเป็นคุณประโยชน์ เป็นบ่เป็นโทษ มีตั้งแต่ประโยชน์ดอกต้อยๆ ก็เลยนำมาเว้าสู่เจ้าฟัง แม่น จำได้บ่ จำได้บ่ อันคำเจ้าเว้าเจ้าว่ามาน่ะเนาะ อันภาวดี จำได้จื่อได้เบิดนั่นล่ะแม่ ติ ก็บ่แม่นว่าเจ้าสิมาสอนข่อยมื้อเดียวมื้อหนึ่งนี่ เจ้าสอนมาตั้งแต่ข่อยน้อยๆ พุ้น จนว่าข่อยใหญ่แล้ว จนว่าข่อยเอาผัวพอแฮงแล้วเด้ อีแม่เจ้ายังสิมาสอนข่อยอยู่ติแม่ กะแม่นหั่นล่ะ เว้าเรื่องอื่นนั่นน่ะ เว้าเรื่องสิแบ่งมุ่นแบ่งมั่งพุ้นน่ะแม่ อ้าว สิมาเว้าเฮ็ดหยังเรื่องสั่งเรื่องสอนเดี๋ยวเนี้ย บ่ทันได้แล้วอยู่ อยากได้คักอยากได้แน่ มุ่นมั่งสักขนาด แม่เว้าก็ยังบ่ฟังอยู่ ก็อยากได้นั่นตั๊วเนาะ อ้าว คันแม่นอยากได้แม่ก็บ่ว่าดอกนางเอ้ย คันอยากได้อีหลีแม่มารดานี่บ่ว่า ฟังพี่ชายเจ้าเว้า ฟังพี่ของเจ้าเว้าสาแล้วจั่งค่อยจ่าต่อ ฟังเมธยานั่นปานหยัง กะส่ำพ่อเจ้าผู้หนึ่งพุ้นตั๊วอ้ายก็ได้ คันบ่ฟังแม่น่ะนาง มันสิมาส่ำพ่อจั่งใด เกิดก่อนปีเดียวหนึ่งนั่นน่ะ เอ้า เกิดก่อนปีเดียวเขาก็เกิดก่อนเอิ้นพ่อโลดปานหยังเนาะ เพิ่น สิไปเอิ้นพ่อจั่งใด คันว่าเอิ้นพ่อเจ้าก็เอาเฮ็ดผัวซะเด้อ แม่เขาจั่งสิเอิ้นพ่อ ว้าย เอิ้นเอาผัวเฮ็ดผัวจั่งใดก็ยังว่าลูกแม่นาง เอาลูกก็ซ่าง เดี๋ยวจะมาบังคับข่อยเอิ้นอ้ายว่าเป็นพ่อจั่งใดเดี๋ยวนี้แม่ โอ้ หมายความว่า หมายความของเจ้าว่า คันบ่แม่นผัวของแม่เจ้าบ่ยอมเอิ้นพ่อว่าติ เอากะซั่นตั๊ว เจ้าสิมาเป็นพ่อข่อยจั่งใด อ้ายคักๆ เนาะ สิเว้าอีหยัง อ้ายเมธยาสิเว้าอีหยังซะเด้แม่ เอาไกลห้ามให้ปรามเจ้าซอยแม่นี่แหละเนาะ สิอยากได้อยากดีเป็นหยังกะดอกกะเดี้ย มุ่นมั่งสักขะยะนั่น ความพ่อความแม่นั่นบ่ฟังนั่น แม่ก็อยากให้อ้ายเว้าสู่ซอยซะก่อนเถอะทิด สิเว้าจั่งใด เอ้า ทิดเอ้ย เว้าน้องห้ามน้องซอยแม่ในลูกหลานจะนั่งสูบยาปุบทวนปุบทวน ควรกอดกะงอนคักหลายนายเอ้ย หันมาเว้ากับแม่กับน้องแน่เนี่ย บ่ได้ยินติน้องเถียงแม่อยู่ปับๆ อยู่เนี่ย เอาแม่เอ้ย ข้อยก็นั่งฟังอยู่นี่ล่ะ นั่งฟังแล้วก็จักว่าไผเป็นไผ เสียงขึ้นเสียงลง ข้อยก็เลยบ่เข้าใจว่าข้อยฟังใหม่แน่แม่ ก็ยังว่าแม่ว่าสอนน้องซอยแม่แน่ แม่ห้ามแล้วว่ามันอยากได้มุ่นอยากได้มั่ง แม่ว่าอยากให้เฮ็ดกินนำกันอยู่นำกันไปซะก่อน ฮอดยามแบ่งแม่สิแบ่ง ว่าซั่นมันก็บ่ฟัง เถียงเอาอยู่ปังๆ อยู่ซั่นนี่ แม่ก็เลยอยากให้เจ้าเว้าซอยซั่นนี่เดี๋ยวเนี้ย โอ้ เดี๋ยวนี้แม่นั่นว่าซั่นนั่นน่ะ เว้ากับน้องแล้ว แต่น้องก็บ่ฟังดอก ให้เมธยาเว้าซอยว่าติ แม่น อ้าว คันว่าจั่งซั่นมันก็บ่ยากดอกแม่เอ้ย ว่าจั่งใดน้อ ภาวดี แม่นั่นน่ะว่ามุ่นมั่งบ่ทันแบ่งบ่ทันปัน เฮ็ดกินนำกันไปซะก่อนซั่นดอก อ้ายว่า เจ้าสิว่าจั่งใดอีก อ้ายเมธยา หยัง เดี๋ยวนี้นั่นเป็นครอบเป็นครัวเบิดแล้ว เจ้าจะมาเว้าคือกันกับอีแม่หลายเถาะ มันสิไปเฮ็ดกินนำกันจั่งใด เดี๋ยวนี้ก็ยังว่าภาวดีอยากออกเฮือน ภาวดีอยากเป็นของตัวเอง อยากเป็นของเจ้าของซะเด้ เดี๋ยวนี้อ้ายเมธยา เจ้าได้ยินบ่เดี๋ยวเนี้ย โอ้ เดี๋ยวนี้อยากออกเฮือน อยากเป็นของเจ้าของ แม่นนั่นล่ะ เอา คุณโน่คุณนั่ง เจ้าก็ยังบ่ทันฮู้ ฟังอ้ายสิเว้าเจ้าฟังซะก่อน ภาวดีเอ้ย โอ้ มีแนวสิเว้าคือกันกับอีแม่ล่ะว่าติ เออ ก็มีแนวสิสั่งสอนนี่ล่ะ เออ เอา คันมักสอนหลาย คันสอนแล้วแล้วก็พากันไปสมัครเป็นครูใหญ่ซะเด้อกับอีแม่นั่นน่ะ มันจั่งได้เงินเดือน พุ้นน่ะ บ้านป่าเปือยเทพอำนวยพุ้นก็ไปสมัครซะ สมัคร อย่ามาสอนจั่งซี้ มันบ่ได้เงินเดือนซะเด้เดี๋ยวนี้ ก็แสดงว่าบ่มีผู้ใดสอนได้เด้นี่เนาะแม่เนาะ ลองเบิ่งซั่นแหล้ว ฟังกะซั่นนะ คันว่าจั่งซั่นสิบอกสิสอน สอนมา สิสอนจั่งใดนั่นน่ะ มันนั่นได้มูล ซะก่อนนาง ฟังเขาซะก่อนลูกหลา เป็นจั่งซี้ล่ะ น้องสาวหล่าเพิ่นว่านั่นน่ะ เอาแต่ใจ เน่ น้อมยอม ฟังเสียงคืนนก อ้าว สัญญาณดังกะแจ้งเห็น โอ้ย ดวนพิเศษสิออกแล้ว คันเตรียมจอมนำคาถา ละเดินพระลานยังวาง วาง เชิญโยมนั่งกันจับจองเด้อโยมเด้อ สองขีดสามบ่ทันข้าม กะอ้างอ้อมอิง โอ้ย กะพอได้เนิม ไผสนใจสิฟังแหลมนำ บ่พาแว่นั้นไปทั่วมำ พร้อมแล้วตัวน้อพี่น้อง สิพาใหญ่กะด่วนเลย ณ บัดนี้หันมาเข้าในนิทานตามหน้าเทียม เจ้าหัวหลานจันทร์ประเสริฐนำ กะสิไขไว้กี่แถลงก่อนนั้นกล่าว เว้าให้โยมทำนั้นรับฟัง อ้าว อย่าเถียงกันให้มันวุ่น อาทิตย์เด่นกายจันทร์พินำ ละเว้นวันคุณสองอยู่เลย นั้นก็เจืองสองเวที อันบนคุณพรนี้คันมีมาคันนั้นนับ จำนิทานตามธรรมาได้กล่าวมาแถลงเข็มเนิม พร้อมกับเว้ยประพันธ์เต็มดอกเต็มฟังกะตั้งงอนนำ อันความยามนะของมวลชนบ่จักจมทั่วสิ้น ไว้กินได้ ไว้กินได้กะท้องกิน โอ้ย มันบ่แม่นนอของสิ้นกะขึ้นชื่อว่าตัณหาดอกจุมเอ๋ย อวิชชาคือควรดำ ส่องบ่เห็นวิธีทางเดินนำเพียงทางยังผิดเส้นเห็นของดีกลายเป็นชั่ว หูก็หน้าตาก็มองน้อม ละจังว่ามืดนั้นแปดด้าน บ่จังฮู้ บ่จังฮู้นั้นหอมกาย โอ้ย เมธิยาดอกกล้วย คันเว้าต่อพาวันเดียม ละแม่พาเทนอเตือนสอน ก็สั่งบ่ฟังอันความแถมนำ ละแม่ว่าเขาเจ้าวันแหลม มันแค่กันกะบ่อนถก เฮาเป็นลูกกะเลเต้าที่เน่าทองดอกแม่มาม โอ้ย คุณแม่กวงนั้นกลัวฟ้านากำกังฮะ ทรณีแม่นเสียแนวซากะเกิ่งกันบ่มีแดม ละแม่ว่าไม่เจ้าว่าฝ่าย กะหมายความที่เพิ่นสั่ง สัมภามาระยัง ละพรแม่ฮักลูกตาม โบราณเว้า โบราณ โอ้ย เว้า พอถูกหลายเนอ อ้าว พ่อแม่ลูกนั้นใส่จะต้องเพิ่งนั้นพิงพัก เพิ่นเลี้ยงมาด้วยความรัก บ่ปล่อยไปตกด้อย คอยเลี้ยงดูบัดเพิ่นเฒ่า สองคนเฮาให้เล่งลา คำสั่งสอนที่แม่ ให้จำคำ มา หนู ภาวดีเอ้ย อันบุญคุณของแม่เพิ่นว่าบ่มีแนวเปรียบเทียบได้ดอก มุนมังสังขยาเนี่ยอ้ายว่าเอาไว้หั่นซะก่อน เฮ็ดกินไปนำกันซะก่อน ส่วนตัวอ้ายว่านี่ เจ้าสิเอาแบบใด ว่ามาให้ฟังเบิ่งเกินดู เอานำบ่บัดเนี่ย เบิดละติแนวสิเว้าสิว่านั่นน่ะ อ้าว บ่ทันได้หมดละ แต่ว่าอยากฟังเจ้าเว้าซั้นดอก โอ้ แนวสั่งแนวสอนก็บ่มีแล้วล่ะว่าติ เอาว่ามา อ้าว กะจั่งซั้นก็ฟังข้อยสิสั่งสิสอนเด้อบัดเนี่ย เอาสอนซะอี ผอ.ใหญ่ บัดนี้ เจริญสุขทุกถ้วนหน้า ศรัทธาอาทานเจริญ นี่ละไผลักนี้เป็นนอน ผู้นั่งฟังบุญล้น ดนดนปีได้เห็นหน้า คันเจอกันนั้นดามเดือ อย่าหนีเมือนั้นก่อนค่อย แม่นกลมบางให้ค่อยเกินนะ ขอความสุขลาภเดิน จงเกิดแก่ว่าไทยเฮา พวกตนนั้นมาฟัง แวดระวังเห็นล้อม ละไผผู้ผอมคอยอ้วน ผู้เจ็บขาให้หายป่วย ผู้อยากรวย ให้เจ้าซื้อเลขท้ายซะเด้อเจ้า ผู้เพิ่นเฒ่าให้นมคืนนะ ผู้เพิ่นทุกข์โศกสะอื้นนะ กายเสื่อมนอนั้นสดใส ผู้หลับไหลกายมีคนปลุก ผู้ทุกข์จนให้รวยแบ่งนะ ปวดเอียงเบียงลาง แขนขานั้นแข็งคอ ผู้เพิ่นเตี้ยมอตอ ก็ขอให้ว่าเพิ่นสูงนะ ผู้เพิ่นมีภาระยุ่งให้มีธาตุนั้นธาตุสามเนอ ผู้เฮ็ดดังสนุกดำ ผู้ค้าขายมีคนซื้อนะ ผู้เจ้ามือสนุกได้ ผู้คนแทงสนุกถืก ผู้ปากเกิกไก่เว้า ผู้เมาเหล้าอย่าย่างเสียนะ ผู้บ่งามยามเปิ้นเอ ก้อยกว้างละอองตา ผู้เปิ้นสวยนั้นสูงฟ้าได้เติมสวยนั้นพันเท่าหอมเนี่ย ผู้บ่ทันมีเจ้าดอกของใจได้คู่ ผู้เพิ่นมีนั้นอยู่แล้ว ก็คอยมันว่าอยู่ยืนนะ เอากันจริงทิ้งนั้นกันเข้า เมา จะต้องแอ่นละแตน บ่ตอดผู้ตอง ไผสิยองดอกว่าแตน เมื่อมีเบิ่งแห่งความแค้น ละไฟต้องลวกเผาผลาญ ลูกศิษย์เตียงอาจารย์ ก็ย่อมมีในเมืองไต้ ละไผก็ตามมาขัดข้อง บ่ลง อ้อนั้นเว้าต่อละภาวดี บ่แม่นต่อจะต้องเถียงบ่เลือกหน้า โอ้ย อินฟ้ากะบ่สนนะ ขอออกตนน้องก่อนหน้า ผู้ฟังเรื่องยามอ้างมีน และฉันนี้เป็นโตโกง สิโกงของออกขันธรรมนะ ละภาวดีแล้วเห็นหน้า ผู้มารดาปานฟ้าผ่า ข้อมูลมังสังขยา แม่บ่เห็นชอบด้วยนะ โอ้ย สวยให้นายสร้างนะ โอ้ย มื้อนี้เป็นดอกมื้อหมาง ตกอาหักเอาไฟโสมนะ ยังกะคุ้มข้อมูลจากแม่ตนออกจนได้นะ ละฟังคำไขพี่ชายแล้ว ว่าใจแล้วปานไกวเน่า ผู้หนึ่งหวังว่าสิเอา อีกผู้หนึ่งนั้นบ่พร้อมนะ โอ้ย เลือแล้วสิว่าเออนะ เมื่อคนแม่บอกว่า เออ ลูกต้องยืนนั้นคำนาง มักจังได้กล่าวแม่ ส่วนบ่แค่พอดี ละสิทธิมีข้อยสิฟ้อง ตามกฎหมายศาลสั่ง เจ้า สิฟ้องแม่ฟ้องพ่อเพิ่นตัวนี้เนาะ เฮ็ดหยังให้เจ้าตายนั้นดีนะ สิยังยงดอกซ้ำใดนะ ละเมียที่ยาบ่อยากได้ก็ตามสร้างบีใจตีนะ ละภาวดีเอาคนเดียวก็แห่งดีสิคันเลี้ยงนะ ตามของเมืองโลกสาวลา เฮือนกับนาต้องฟังความ ตอบเบิ่งนามันแม่นบ่ลูกขอสอแม่เจ้าของนะ หลักอันบ่เชื่อตามพี่น้องผู้ฟังเบิ่งเป็นหยัง จะคำสามีว่ามอบมูลให้กับข้อย เอาว่าข้อยเป็นลูกสาวน้อย พี่ชายยังบ่ควรแบ่ง ข้อยสิแกล้งอยู่จังสี่จังสี่นะ ให้มันได้ผัวสู่แนวนะ เอาเจ้าสำนูนั้นเตือกแหวสิดินหลุดว่าลือว่า ตกลงสาดอกมูลมังหากเจ้ายังสิเปลี่ยนตัว เสียคนรวมมาฟังกลาง ดับจีนั้นเผาจี อุทิศคุณความดีบุญกุศลให้แก่เจ้า เสี่ยวเทดอกซ้ำได้นะ ละแม่คนเดียวเลี้ยงบ่ได้ สิขอผูกนั้นขอตาย สาพี่ชายดอกเขายัง เสือแต่เมียเขาเมิดเกี่ยง ละยังมาเถียงมันดาแก้ว โอ้ อันแนวทางเว้าไปทั่ว ผัวของข้อย ข้อยบอกได้นะ เพราะลาวนั้นเสือเมียนะ เอา บ่อยากเว้าให้ยืดเยื้อ จงต้องเบิ่งตามความมีนะ ละภาวดีอยากได้มูล เสกก่อความให้ไว้บุญนะ ละกวนที่มันคุณส่วนมันดาบ่อยากแบ่ง เว้ากับแม่ออกแฮงแฮง ยังว่าข้อยอยากได้ สิแบ่งไว้ ว่าแม่ น้อ แม่เอ๋ย เรื่องมูลมังบ่ทันแล้ว อย่าหาแนวมาเว้าใหม่ เห็นใจข่อยผู้อยากได้ สิเอาให้ ย้านเจ้าตายซะติ มันบ่ยากปานนั้นดอก ก็บ่ทันได้เซาอยู่ติ แม่นอ้ายเว้าแล้ว ก็ยังบ่ทันได้ฟังอยู่บ่นาง ยังสิดันทุรังว่าเอาจนได้พุ้นติ อ้าว ก็สิให้ฟังแต่ความอ้ายนั่นติ เจ้าคือบ่ฟังความภาวดีแน่เดี๋ยวเนี้ โอ้ย ก็ยังว่าเดี๋ยวนี้อีแม่เจ้าก็คิดเบิ่งแน่เป็นหยัง ว่าจั่งใด อันหมู่รุ่นเดียวกันกับเจ้านี่เขาก็ตายเบิดแล้ว ว้าย อันเจ้าคิดอยู่ติ ว่าเจ้าสิยืนฮอดจักมื้อจักวันจักเดือน เดี๋ยวนี้อีแม่ แม่บ่ทันได้ตายง่ายดอกล่ะ ตราบใดแม่ยังหันใจวาบวาบอยู่น่ะอีนาง อันซ้ำซาเจ้าบ่ทันได้ตายหันใจวาบวาบนี่ แบ่งให้ลูกซะ แม่มันตายแล้วมันสิไปยาก ลูกสิฟ้องกันซั่นเด้เดี๋ยวนี้แม่ มันเป็นตาหน่ายแท้แม่พิษ ลูกสาวข่อยก็ได้มาโพดมาโพแท้ มันเกินอีหลีอีหลอเนาะ อ้าว คันอยากได้แม่ก็บ่ว่าดอกนาง คันอยากได้คักอยากได้แน่ คันอ้ายห้ามก็บ่ฟัง คันแม่เว้าแล้วก็ยังบ่จื่ออยู่นั่น คันสิให้อีหลี คันสิเอาอีหลี แม่ก็สิมีกติกาไว้ วางกติกาไว้ซ้ำซะก่อนเด้ออีนาง กติกาคือเตะบอลนี่ติแม่ ก็บ่ล่ะ กติกาวางอันไว้นี่ กติกาแบ่งมูลแบ่งมังให้ มอบมูลมัง มอบเวรเกณฑ์ให้ บ่คือกติกาเตะบอล บ่ได้เป่านกหวีดดอกลูกหล่า มันเป็นจั่งใดเดี๋ยวนี้แม่ กติกาเจ้านั่นน่ะ กติกาแม่คือจั่งซี้ ผู้ใดทำดีสิให้ ผู้ใดทำร้ายสิไล่หนี คือว่าผู้ใดหมั่นขยันนั่น เฮ็ดเวียกเฮ็ดงานนั่นก็สิได้หลาย คันผู้ใดบ่หมั่นบ่ขยันก็สิได้น้อย ซ้ำบ่หนำไล่หนีซ้ำตื่มพุ้นนี่แม่นั่นนาง อ๋อ เดี๋ยวนี้เจ้าสิแบ่งอยู่ แม่น แต่ว่าเจ้าสิเบิ่งซะก่อนว่าผู้ใดเป็นตาสมหวนสมควรจั่งสิแบ่ง แม่น แม่ว่าให้เฮ็ดให้กินไปนำกันเนี่ย เข้าขึ้นเล้าขึ้นล้อมแล้วน่ะ เข้าขึ้นป่านาขึ้นเล้าแล้วนั่น แม่สิแบ่งสิปันกัน ขุดมันเข้าโรงงาน ตัดอ้อยเข้าโรงงาน อิหยังแล้ว ทุกสิ่งทุกอย่างแม่สิแบ่งปุ๊บโลดนั่นตินาง โอ้ ว่าจั่งซั่นดอกว่าติ แต่ว่าอันปีใดก่ออีแม่ ปีนี้แม่นบ่ให้เฮ็ดแล้วนี่ล่ะว่าติ เอาก็ปีนี้แล้วเนาะ เดี๋ยวนี้มันก็หน้าไฮ่หน้านาใกล้สิแล้ว แล้วเขาก็สิตั้งกอตั้งล้อมแล้วนี่นะ นั่นน่ะ เอาล่ะแม่เอ้ย คันจะว่าจั่งซั่น ภาวดีก็สิบ่เถียงเจ้าอีกต่อไป บัดนี้ภาวดีก็สิได้ตั้งอกตั้งใจเฮ็ดคุณงามความดีคือจั่งเจ้าว่านั่นน่ะ เฮ็ดให้เจ้าเห็นซะเด้แม่ ย้านเจ้าบ่เสียใจ เออ แต่ว่าคันจั่งซี้เด้แม่ ว่าจั่งใดนาง คันลูกเต้าเฮ็ดแล้วแม่นบ่แม่ คันเจ้าบ่แบ่งบ่ปันน่ะ ให้ลูกให้เต้าให้ปากเจ้าน่ะเบี้ยวไปอยู่ทางกะงอนพุ้นเด้อ ว้าย แม่เด้อ เว้าจั่ง ซั่น โทษฐานเว้าบ่สัตย์บ่ซื่อต่อลูกต่อเต้าซะตั๊ว มันแซงแม่ มันป้อยมันเว้นแม่ มันสิเป็นบาปเป็นกรรมอีนางเอ้ย อย่าสิเว้าจั่งซั่นลูก แม่ให้แท้แน่นอนล่ะอีนาง บ่เป็นบาปแล้ว คันแม่เว้าบ่ซื่อ มีแต่มันสิได้บุญนั่นตั๊ว ว้าย มาจั่งเว้าจั่งว่าแต่ลูกก็ได้เนาะ เอาจั่งซั่นล่ะแม่เอ้ย บัดนี้ภาวดีสิตกลงอยู่ดอก สิเฮ็ดให้เจ้าเบิ่งนำเวียกนำงานอยู่ดอกบัด จากนี้ไปแม่สิวางตีนวางมือวางไม้วางเวียกวางงาน เข้าวัดฟังธรรมจำศีลภาวนานำพวกแม่ดิดแม่ยมแม่พีดแม่แมวเด้อ แม่บ่มาเด้อ อันไฮ่นานี่ กูสิไปจำศีลจำพร สิไปปฏิบัติพัดถากปัญญาครูเด้อบัดนี้ ให้มึงกับอ้ายน่ะเว้ากันเอาว่าสิเอาจั่งใด ไผสิไปทางไฮ่ ไผสิมาทางนา เอาเว้ากันเอาบัดนี้เอา ไปจำศีลก็ไปจำศีล แล้วจะไปเว้าพื้นกันเด้อแม่เด้อ โอ้ย บ่เว้าดอกแม่นั่น คันบ่เผลอน่ะ เอาละอีแม่ คันจั่งซั่นภาวดีก็สิเว้ากับอ้าย ได้ยินบ่บัดนี้อ้ายเมธิยา เอาเว้ากันซะ เอาได้ยินแล้วภาวดีเอ้ย คันแม่นเฮาเว้าจั่งซั่น เจ้าสิว่าจั่งใดอีก เจ้าก็เว้ามาเถาะละบาดเนี่ย เป็นอ้ายเป็นซาย เจ้าก็ออกหน้าออกตาน้องนุ่งได้เพิ่งพาอาศัยซั่นตั๊ว ตื่นแต่เดิกลุกแต่เช้า ให้ออกแนวใด หาบ ว่ามา หาบพาดลงท่งลงท่าพุ้นเด้อ อ้ายเมธิยา โอ้ อันภาวดีสิเป็นผู้แต่งห่อข้าวห่อปลานำก้นดอก หลังจากเฮ็ดนั่น แต่งห่อข้าวอีแม่ไปจังหันแล้วซั่นเด้อเดี๋ยวนี้พี่ อันความเว้าของเจ้าอยู่นี่หมายความว่าให้อ้ายลุกตื่นแต่เดิกลุกแต่เช้า แม่น ไปไฮ่ไปนาส่วนเจ้าหาแนวอยู่แนวกินสู่แม่ เจ้าก็จั่งค่อยตามไปส่งข้าวส่งน้ำอ้ายนำก้นซั่นติเว้าอยู่เดี๋ยวนี้ แม่นนั่นล่ะอ้ายเมธิยา อ้าว คันอ้ายจะเว้าจั่งซั่น อ้ายก็สิบ่ว่าแนวใด ก็สิตามใจหมดซุอย่างซุแนวล่ะภาวดีเอ้ย อ้าว คันซั่นอ้ายกับพี่นางเจ้าก็สิลุกแต่เดิกตื่นแต่เช้าไปไฮ่ไปนา เจ้าหาแนวอยู่แนวกินสู่แม่แล้ว เจ้าก็จั่งตามไปส่งข้าวส่งน้ำเด้อภาวดี บ่ยากดอกเรื่องนั้นน่ะ พี่ไปก่อนภาวดี บัดนี้ไปมันสิค่ำ เน่ นอนอยู่ นอนตรงบนสามเดิม โอ้ย ต้องบทสามกำลังวนเดิม สองข้างมูล สิอยู่ไงเนาะโยมเนาะ นางสิตกให้แก่ไผ ระหว่างน้องนั้นกับอ้าย โอ้ย สุดท้าย โอ้ย สุดท้าย โอ้ย ถ้าเบิ่งกัน อ้าว นับตั้งแต่เนาะมื้อนั้น จูนมาฮอดมื้อนี้ ทำหน้าที่เต็มขยัน บ่มีแนวมาพัวพัน ละเหตุการณ์กลัวความเว้า ทางผู้เขานั้นเป็นน้อง สองผัวเมียบ่เซ็น ละทางผู้แม่กะตาตื่น ฟังความสับดันสะลอง โอ้ย ความอยู่ โอ้ย ความอยู่ เอ้ย นั้นแห่งเขา เอาเนื่องจากเขาเนาะ จริงเว้า แต่บ่จริงทางกันจิตดอกโยมเอ๋ย ผู้หนึ่งแนวน้องงูพิษ ผู้หนึ่งแนวนั้นหมู่บ้าน เรื่องขยันเนาะ หลุดจามาเลยเข้าไปห้อง มาได้ฟ้องเจ้าของ ว่าหมู่นั้นขี้คร้าน มาไปฟ้องแก่เจ้านาย อ้าว เมธิยานั้นผู้อ้ายตกลงฝ่ายสิเป็นหมอ ภาวดีนั้นเป็นหมากะเห่าหอนขยันซ้ำมา คำนี้อุปมาไว้ความสนใจนั้นใครเสื่อม หลักเครื่องโบราณ ได้กล่าวเอา ได้ไขแกงนั้นกล่าวไข ว่าทำดีนั้นได้ดี มีที่ไหนคนทำชั่วยังได้ดี มีถมไป เหตุไหนคนที่ทำชั่วยังสอนพอง โอ้ย ผู้ทำดีก็เลยแย่มา ปานทนแสบฟ้าใสหลังเดิม ละเมียผู้เทียงคือตาช่างก็เลยเกิดนั่นเอง เห็นน้องสาวเป็นคนเดิมกว่าพี่ชายน้องหลายเท่า เสื้อคำเขาดีหรือไม่ คอยฟังไปแก้มแจ้ง ละต่างความหวังยังมาดเมียง โอ้ยเลยซ้ำ โอ้ยเลยซ้ำ กะเล่ามายาม เอาสั่งความดีผู้คงจากหาย ความสัวลดเสียงคิว เตียวเท่าใดบ่ยอมทัน กะแล่นบ่หันนั่นคือน้อง พ้องแปดตมแล้วลุยเปื้อนกันเขียนแล้วอ่านบ่เป็น ลงลายเส้นด้วยมือซ้ายแสนเสียดายบาดพลาดทำ ลำควรแม่เสื่อมเตือนลูกหลาน โอ้ย นั่นข้าแขน มา หนู อ่างมัน อ่างมัน น้อง แม่ใหญ่เอ้ย นับตั้งแต่แม่ตุลุนีนั่นบอกว่านั่นเฮ็ดกินไปนำกันสาก่อนว่าซั่น ว่า ยามแบ่งยามปันจั่งสิปันสิแบ่ง บัดนี้ภาวดีก็เลยเป็นผู้เฮ็ดแนวอยู่แนวกินสู่แม่กิน เมธิยากับเมียตื่นขึ้นมาแต่เดิก ลุกแต่เช้า แต่ตี 3 ตี 4 ฟ้าวไปไฮ่ไปนา ภาวดีเฮ็ดแนวอยู่แนวกินสู่แม่แล้ว ก็เมื่อใดเลาะเพลพุ้นน่ะ ก็จั่งค่อยไปฮอดไฮ่ฮอดนา อีแม่เอ้ย จักว่าเป็นแนวใด จักว่าหาเรื่องแนวใดมาสับมาซอ บาดเนี่ยผู้เฒ่าเป็นธรรมดาเนาะอีแม่เนาะ กินนำผู้ใด ผู้ใดเว้าอิหยังมาซอ กินนำผู้ใดแล้วก็เชื่อผู้นั้น บาดเนี่ยเอาไปเอามา เมธิยาก็เลยเป็นคนผิด คันเมธิยากลับมาแต่ไฮ่แต่นายามใดแม่ก็ฮ้าย แม่ก็ด่า คันภาวดีเว้านำแม่ก็ยิ้มแม่ก็หัว จักว่าสิให้เฮ็ดจั่งใดต่อไปนี่ อีแม่เอ้ย คิดยากอยู่ดอก ข้อยก็ได้ หลังจากนั้นเมธิยาบ่แล้วก็เลยได้ความตอมตม ก็มีนาการะครั้งนั้น บัดนี้หันมากล่าวถึงภาวดีอีกครั้งหนึ่งแม่ใหญ่ หลังจากที่แม่สร้างคุณงามความดีแข่งกันกับผู้เป็นอ้าย อ้ายเมธิยากับพี่นางก็เก่งเก่ง ตื่นแต่เดิกลุกแต่เช้า หาบไถหาบคาดลงท่งลงท่า อันผัวภาวดีก็เก่งคือกันนี่แม่ แต่ว่าเก่งคนละแนว ก็ตื่นมาแล้วจั่งซี้ แดดออกจักหน่อย ก็เอาไก่ตีมาล้างหน้า ออกจากนั้นก็อุ้มไก่ตีอ้อมบ้านร้องค้องร้องค้อง ซั่วสิกลับมาได้ หาลางมื้อเฟียแก่หัวมาก็ยังว่า มื้อวานนี่ก็ไปลักเงินอีแม่ตั้งว่า 10,000 เอาโลด ผัวข้อยก็ได้ ข้อยก็เลยเห็นก่อน จั่งใด๋ข้อยเลยยาดมาได้ ก็จะไปคืนอีแม่ว่าซั่น ก็ย้านเพิ่นว่าภาวดีกับผัวนี่เป็นคนขี้ลักขี้ซก ข้อยเลยแล่นเข้าตลาดนี่ดอกแม่ ไปซื้อทองสลึงหนึ่ง กับสินไหมตงหนึ่ง ก็เลยมาฝากอีแม่ อันแม่ถามว่า ปะโถ ภาวดีเอาเงินแต่ไสลูกหล่ามาซื้อทองซื้อหยองว่าซั่น ข้อยก็ว่าผัวข้อยไปรับจ้างไถนา ข้อยก็ว่าจั่งซี้นะ เสีย เสีย อีแม่ก็ได้ เว้าอิหยังให้ฟังก็เสียเบิด นี่ล่ะแนวโตอันเฮ็ดบ่เก่งท่อเพิ่น อีแม่อาศัยความเว้าความจา มื้อนี้บอกข้อยไปส่งข้าวอ้ายอยู่นา คันเว้าเรื่องไปนาแม่เอ้ย ภาวดีขี้คร้าน ขี้คร้าน คันว่าไปนา คันบ่ไปจั่งซี้ก็ย้านเพิ่นบ่เห็นคุณงามความดี ก็เลยจำเป็นสิไปส่งข้าวอ้าย มาเด้ออีแม่ บัดนี้ไปส่งข้าวอ้ายนำกันเด้อแม่เด้อ มันสิเหงานอนลุกดูๆ แม่ บัดนี้ นี่ละน้อยยมน้อง ที่ไพมานจันทร์คุณกามเออ ละไปเป็นหมูเป็นหมา ละพวามเสียวนั้นเขาเฮือละไก่สิหาบนั้นเป็นเตียนกำลังทางนั้นอุ้มไอ้ประสงค์ได้ว่าจูดเผา นะ โอ้ย ระวังสองลูกเต้าปุญาตแยงอันมุนกันเออ ผู้สำคัญกำลังตาย ผู้เฮ็ดดีกำลังแย่ ละไผสิโดนเจอเสเสียนกันนั่นบันบ่ เดี๋ยวนี้ลิ้นสอพอง ภาวดีผู้น้อง กำลังเข้ารันสู่ใจ นะ ใส่ลวดลายและลูกไม่เอาใจแม่ให้ไหลลงเออ เพื่อประสงค์อยากควังหมู แต่ผู้เดียวดอกเอาไว้ เอาไม่บ่ยุ่ง ทำไม่ยอง บ่งบ่เพียง เอามีดพาง พ่อแม่เอ๋ย เปื่อยทั้งมารดา เสือขาลมนั้นทุกด้าน โอ้ย งานสร้างบ่ห่วงหยังนะ ละมีแต่นั่งอยู่ใกล้ ใกล้เอาใจแม่มารดาตนเนอ ละเวียกบ่สนละงานบ่เฮ็ด กันพูดจาประโลมเว้า ละยามมารดาหิวข้าว กะยอพาดอกมาป้อน พ่อแม่เอ๋ย ป้อนมารดาแล้วกะยอง เวลาอ่อนกะบาดพีนะ เอานับตั้งแต่มื้อนั้นจนมาฮอดมื้อนี้ แม่กะเสือยังตายใจ ละแนวได้ชีวิตเมิด หมอบมา นอนจนมอมลงขาล้ม ลูกสาวหล้าละภาวดีหมดทุกสิ่ง แต่ส่วนลึกของความจริง ผู้เป็นแม่นั้นบ่ลมกันเลย ยองดอกยกยองนะ ไผเป็นไผน้อง นั่นเป็นอ้อแม่บ่ฮู้นั่นกกใบ ใส่คำตัวดอกคำ อยู่แต่อย่างเดียวก็พอแล้ว ละไผสิตีก็ตามแล้ว ขอแต่เพียงมารดาของข้อยนั้นลงเชื่อ เฮ็ดหน้าเนื้อใจเสือ เพื่อของหุ่นจังจิตไว้ดอกไผหน้าจังสิสัง หลักความสวัสดนั้นใส่บังเอาขี้ขังขันมาปิด ที่สนิทมารดาดาพี่ชายบ่ปานน้อง ละไผสิลงนอกกับข้อย ละภาวดีบ่เคย ฝัน พ่อแม่เอ๋ย ชื่อว่าการแข่งขันขันบ่ได้ด้วยเหลี่ยม ต้องหาเรื่องดอกสอนคนนะ สมพรปนกะสิปนได้สาอย่างนั้นเป็นเอา เว้านินทาพี่ชายโตยแม่ฟังจนเหมิดเกลี้ยง ยอมสีเหลืองให้เป็นแหล่ ทำสีขาว เอ้ย เป็นมุย โอ้ย เพื่อให้แม่เหม็นกุย แม่ที่ยานั้นผู้อายก็พอแล้วดอกเสื่อนสวงนะ เดี๋ยวนี้เนาะ เดี๋ยวนี้ห่างตั้งแต่บ่วงประสงค์ใส่ขันมุนมังนะ แม่สร้างหน้ายามใดก็ส่วนบังดอกยามนั้น ลาเมืองสวรรค์อยู่เทิงฟ้านะ ต้องลงมาอายกองนั่ง ฮอดบ่อนปงเอวังนะ ด้วยประการพอมีใจ คอยบอกว่าดินแล้วละนะ สันทาอยู่ โอ้ างไปนานี่ก็จะแม่นไกลอุบาทว์อีแม่ สะพ่อข่อยบ่มาจักเทื่อดอก บาดแล้วภาวดีมาส่งข้าวอ้าย ย่างมา ย่างมาใหญ่ มาฮอดเคิ่งทาง เหลียวไปพู้นทางฮ่มบักบก จักแม่นเขาเจ้าเฮ็ดหยังกัน จับกุมกันสาบลาบ สงสัยเขาเจ้าฆ่างัวซั่นดอก พอดีละสิเอาเนื้อนี่ไปใส่สวยซุมอยู่นากินซั่นดอกอีแม่ ภาวดีก็เลยย่างเข้ามาใกล้ๆ คันว่าฆ่างัว ก็คือจั่งว่าต่ำสามต่ำเอี่ยว อ้าว แม่นฆ่างัวหยัง ต่ำสามต่ำเอี่ยวซั่นดอกว่า ภาวดีย่างเข้ามา แม่เอ้ย ปานใดแท้มันก็เจ้าเล่นไฮโล เหลียวไปแต่ผัวเจ้าของติถมาดลวน ขวัญส้นสร้างเป็นเจ้ามือไฮโลอยู่ โอ้ย จักสิเอาคุณงามความดีทางใดไปแข่งกับเพิ่นซั่นดอก เพราะว่าแล้วภาวดีก็เลยย่างเข้าไปใกล้ๆ แม่ บ่ทันได้ถามอยู่จั่งใดลุกกางจางขึ้นซี้หน้าภาวดี อันนี้เด้อ อีภาวดี ว่าซั่น กูแฮ่งเสียอยู่นี่ กูสิเตะมึงตกโพนเด้ พะนะว่า ข้อยก็เลยเอาใจดีสู้เสีย ใจเย็นๆ อ้ายเสี่ยงใจเย็นๆ ซั่นดอก ข้อยลักเงินอีแม่มันนี่ 5,000 ข้อยสิแก้มือคืนให้ดอก ซั่นดอกว่า พอได้ยินจั่งซั่นแม่เอ้ย ก็เลยอ่อนยวบบัดหนึ่ง เซาสูนให้ข้อยกับหม่อง เอาภาวดียับเข้ามานั่งใกล้ๆ ข้อยนี่พะนะ เอาสานขึ้นเจ้ามือทางนั้นสิแก้มือคืนให้ผัวนี่ ซั่นดอกว่านั่น เจ้ามือเพิ่นเลยสั่นขึ้นอีแม่ ดังก๊อกล็อกโลด เอ๊ะ เสียงนี่แต่เก่านี่มันเป็นต่ำนะ ภาวดีว่า แต่ว่าคนลงตั้งแต่สี่ ห้า หก ซั่นเด้แม่ เอาเบิ่งกันหน้าเจ้ามือให้ลิ้นเบิ่งกันหน้า ซั่นดอกว่า ก็เลยเดมือไปลิ้นอีแม่ดังแคบบัดหนึ่ง บ้า เสียงนี่แต่เก่ากับหกกับห้าแล้วมันตูดพื้น ซั่นดอกว่า เป็นจั่งใดมันก็ต้องต่ำแม่นบ่ ภาวดีก็เลยจกเงิน 5,000 ออกมาได้ฮอดบ่แตก แม่มาโตดต่ำสามต่ำเอี่ยว สองสามสามเอี่ยวเต็งต่ำเนี่ย มึงเป็นจั่งใด ซั่นดอกว่า เจ้ามือทั้งหมดสี่ห้าหกอยู่ต่ำเอี่ยวเต็งต่ำนะคะ ข้อยก็ว่าจั่งซี้แหล้ว เอาเปิดขึ้นบัดนี้ ซั่นดอก อีแม่เอ้ย เขาเจ้าเปิดขึ้น สี่ ห้า หก จักแม่นกำปั้นมาแต่ทางใดติดขุมตาภาวดีตกโพนบึบบัดหนึ่ง โอ้ย ลุกขึ้นได้อะ แม่นผู้ใดมาตีกู มาตีคักตีแน่ แต่ซั่นดอกว่า เหลียวไปแต่ผัวเจ้าของค้ำแอวกังจังอยู่ ปาดโธ่ ผัวนี่ใหญ่แล้วจะมาพ้อกันได้ กูบ่ได้ย้านเด้อ ซั่นดอก ว้าว บ่ทันได้จบความอยู่แม่เอ้ย มันแล่นมา เอาสันแข้งบวกบักแอวภาวดีติดแก่กระแทกบึบบัดหนึ่ง โอ้ย ตาย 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 มึงรอด กูสิบอกอีแม่กูนี่ ซั่นดอกว่า ภาวดีลุกขึ้นได้ ก็เลยแล่นเข้าบ้าน อีแม่บ่เอาฮอดกระต่ากองข้าว มึง กูสิไปบอกอีแม่กู ซั่นดอก บัดมาฮอดเคิ่งทางใหญ่ ได้ความคิดใหม่บัดนี้ อ้าว คันไปบอกอีแม่บอกว่าผัวตี แม่ก็สิไล่ผัวหนีจากบ้านซะเด้แม่บัดนี้ ข้อยสิหาอีกได้บ่ล่ะผัวจั่งซี้ ซั่น ข้อยต้องไปบอกอีแม่ สิบ่บอกว่าผัวตี ภาวดีสิว่าอ้ายเมธิยะกับพี่นางตีข้อยอยู่วงไฮโล ข้อยสิว่าจั่งซี้ล่ะ มันสิไปไสแม่นบ่ มูลมรดกมันสิเป็นของไผแม่นบ่ ผัวก็ตีฮักตีแพงตั๊ว ซั่นดอก มาคิดไปคิดมา บ่เชื่อให้ผัวเจ้าตีขุมตาเบิ่งเด้อใหญ่เด้อ แสดงว่าผัวฮักเจ้าล่ะนะ ว่าแล้วภาวดีก็เลยไหพาบ้านอีแม่ มาฮอดหน้าเฮือน เหลียวไปเห็นตั้งแต่แม่ลาวนั่งเฮ็ดตาหลุบอ่างหมางอยู่ สิเอิ้นใส่จักบาดเบิ่งกันนะ อีแม่ข้อยตาหลุบหลุบ ปีนี้จักว่าเป็นจั่งใดดอก แม่ แม่เอ้ย ซอยภาวดีแหน่ บ่ตายก็บ่ยังดอกแม่ ซอยภาวดีแหน่แม่ อ้าว แม่นผู้ใดมาฮ้องโวกวากโวยวายอยู่หั้น ไปขอผู้หัวกะมานั่งลงว่าสิเคี้ยวหมากก็มาเอิ้นไต ยังบ่ได้แม่นผู้ใด ซอยภาวดีแหน่แม่เอ้ย ก็ลูกสาวเจ้านี่เด้ แม่ออกมาเบิ่งแหน่เป็นหยังแล้วเนี่ย อ้าว เบิ่งกะนะ ออกไปเบิ่งจักคราว เบิ่งกะนะ เอาอีนาง แม่ไปส่งข้อยคือมาแต่เวียงแต่เว้นแท้ลูกหลาน เป็นอีหยัง โอ้ย ข้อยถืกเขาตีซะเด้แม่ เดี๋ยวนี้ถืกเขาตีซะเด้เดี๋ยวนี้ อ้าว ผู้ใดตีจั่งใดเขาว่าเขาตีลูกหลาน เป็นอีหยังข้อยเขาตี ผู้ใดตี ผู้ใดฆ่านาง อ้ายเมธิยะกับพี่นางตีข้อยซะเด้แม่เดี๋ยวนี้ หา อ้ายเมธิยะกับพี่นางตีข้อย เอาจั่งใดเขาว่าอ้ายตีอ้ายฆ่า ตั้งแต่เลี้ยงได้ใหญ่ มาอยู่นำกัน คือบ่เห็นมันตีมันฆ่าน้องนุ่งจักเทื่อ ไปเว้าอีหยังให้อาย ไปด่าอีหยังให้เขาตินาง อันแม่ ฮะ อันภาวดีก็ไปส่งเขาคือเจ้าบอกแหละแม่นบ่แม่ เออ บัดนี้พอภาวดีไปฮอดนาน่ะแม่ เป็นจั่งใด เห็นตั้งแต่ลูกเขยหล่าเจ้าน่ะ ผัวภาวดีน่ะ ไถนาอยู่กังจัง กังจังอยู่ ก็ยังว่าแม่เดี๋ยวเนี่ย อ้าว อ้ายมึงไปไสตะละนาง อันท่านได้โดนหน้าใกล้กันไปแล้วแล่นมาบอก ว่าจั่งใดลูกหล่า อันอีภาวดีว่าซั่นว่า เออ ปุ้นน่ะ บักเมธยากับอีแพงสีมาตีกันอยู่วงไฮโล ปุปนาว่าน่ะนะแม่ อ้าว บุ้ย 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 ภาวดีก็เลยแล่นไปด้วยความเป็นห่วงอ้าย โอ้ย ตายละเนาะ อ้ายกูตายละเนาะ ภาวดีขึ้นในใจซะเด้แม่ บัดนี้แม่ เออ บัดไปฮอดย่างพันกันลุ่มอุ้มลุ่มอุ้มซะเด้แม่ เออ ภาวดีก็เลยว่า มาสั่ง แยกเด้อ แยกเด้อ อีแม่ให้มาเฮ็ดการเฮ็ดงานเด้อ บ่ได้มาตีมาฆ่ากันเด้อ ข่อยว่าจั่งซี้ล่ะ มันว่าจั่งใดฮะเนี่ย อ้ายเมธยาแยกออกมาได้แม่ เออ กำปั้นยิงมาใส่ขุมตาภาวดี ฮอดแต่บ่ได้เล็งแม่เอ้ย อุปะ จนมาหงายปางงางเอาโลด เว้าจั่งซั่นซื่อๆ ก็ได้ตีได้ฆ่าพุ้นติ น้องไปห้ามไปปรามแทนที่มันได้เซาเมียมันได้ฮะเนี่ย อันเมียมันว่าจั่งซี้ล่ะแม่ ว่าจั่งใด เอามันให้ตายโลดว่าซั่น มันสิไปบอกอีแม่ตัวน่ะ พะนาว่านั่นนะ อันมันว่านั่น อันไม้คานถอดออกมาได้ฟาดใส่บักแอวภาวดีแม่เอ้ย อุปาด จนว่าแอวข่อยส่งอีแม่ แอวกิ่วแมงกีนูนกับหม่อง เออ แอวโซะแอวส่งซะได้แม่เดี๋ยวเนี้ย เอามาสั่งเว้ามาสั่งว่า บัดนี้ข่อยเลยว่าจั่งซี้ล่ะแม่ ว่าจั่งใดต่อนาง เบิ่งโลด กูสิบอกอีแม่กู ข่อยเลยว่าจั่งซี้ล่ะ พอตั้งซื่อแม่มันเซาจัดปัดเลยแม่นบ่ ซี้หน้าข่อยเลยแม่แม่ ว้าย มันจะได้เขาว่าจั่งซั่น ซี้ว่าจั่งใดนาง อันเซิร์ชเลย ว่าซั่นว่านั่นน่ะ เออ ไปโลด ไปบอกอีเฒ่าๆ อันหัวงอกๆ ตาโกนๆ อยู่เฮียนน่ะเด้อ กลับไปนี่ล่ะ กูสิจับมันฝังดิน พะนาว่า อันมันว่าอีพุ้นติ อีกับหม่อง โอ้ ป๊าด ตัวมันบ่ดับบ่ดีคักแน่แท้ เหือมันมาแก่มาแดงกะดอกกะเดี้ย แต่ลูกสะใภ้ก็ได้ มันเกิดรุ่นพ่อแม่คักๆ กูรุ่นแม่ มันจะได้มาว่าอีเดี๋ยวเนี้ย มันว่าเจ้าอีตาโกนปะนะแม่ เออ มันเว้าจั่งใดต่อว่านาง ว่าจั่งใดว่ามา มาเว้าให้แม่สูนยามมื้อเว็นแต่หั่นเนี่ย แม่เอ้ย คิดเบิ่งโลดแม่ ผู้ใดดี ผู้ใดชั่ว ผู้ใดเป็นตาเบิ่งมูล เบิ่งมั่งเจ้ากุ้มนั่นน่ะแม่ เจ้าเบิ่งเอาโลด เบิ่งเอาโลด อีนาง คันมันเป็นความจริงคือจั่งเจ้าเว้าเจ้าว่า มันก็บ่ยากบ่ซาจักเม็ดจักเมืองลูกหล่าเอ้ย มาสั่งเป็นมาสั่งเฮ็ดแท้ บักทิดก็ได้ อันเมียมันก็ได้ แม่ แม่ให้เป็นคนงามคนดี เป็นจั่งค่อยเป็นจั่งซั่น เป็นจั่งค่อยเฮ็ดจั่งซั่น ฟัง ฟังแม่สิเว้าสู่ฟังนาง อีแม่เอ้ย เบิ่งเอาโลด ข่อยได้เห็นจั่งซี้ล่ะ โอ้ย เหลือโตนเจ้าซะเด้แม่ โอ้ย อีแม่สามารถได้ลูกบ่ดีแท้ กูจะมาคิดเป็นห่วงแท้ซั่นเด้ ข่อยก็คิดไปซะเด้แม่เดี๋ยวนี้ ฟังลูกหล่าแม่สิเว้าสู่ฟัง คันมันเป็นจั่งซั่นบ่ต้องไปเพิ่งพาอาศัยมันดอก คันมันเป็นจั่งซั่นมันบ่สิฆ่าตั้งแต่มึงต่อไป มันสิพาเมียฆ่าฮอดแม่พุ้นนี่แม่ว่าหั่นน่ะ โอ้ย ระวังไว้เด้อแม่ ระวัง ฟังแม่สิเว้าสู่ฟังบัดนี้ลูกหล่า บ่ต้องยาก บ่ต้องยากนางเอ้ย บัดนี้ มารดาแก้วนะ ฟังสำเนา ลูกสาวกล่าว ได้รู้เรื่องดอกลัวลาว จนว่าเหมิดตลอดเสี้ยน ลูกชายตนเฮ็ดบ่ดี แม่เอ้ยแม่ คันมันเป็นดอกจั่งซี้ บ่ต้องแบ่งอีหยังเลย ให้ลูกเขยกับลูกสาวทุกสิ่งอันสิใคร่บ้าง บาดว่าทางมันอ้าง สิหาทาง เว้นความส่วน โอ้ย ตลอดเมียดอกกับผัวหมายทำดีดอกสักแต่ บัดเอาแท้นั้นซ้ำอย่าง จั่งแม่นสร้างมันหาย เพราะอยากให้มันตาย แห้งแก่คำมันบ่ต่อแม่ ว่าเสียดอกให้สมงาม ต้มไม้เปื่อยงามนำ บาดเอาเกียงเนาะจำบา บาดเอิ้นหานั่นมากินเลี้ยงของมันเนาะ มุสา บ่กินให้มันแล้ว บ่ให้หยังมันแล้ว แนวคนเกียง บ่ควง โอ้ย ขนมหมู่ไหนมันของกะซ้ำเทดอกเทกเทียมมา ลงน้ำแม่นาทีนำ นับตั้งแต่ดอกมื้อนี้ แม่สิมอบมรดก ให้แก่หนูภาวดีทุกสิ่งอันสิยอมมวล ส่วนพี่ชายมึงนั้นล่ะ มันบ่ดีแม่เห็น เงียน โอ้ย แม่เจดอกออกเฮือน ทรัพย์สมบัติยังบ่ให้ เพราะมันนั้นเฮ็ดบ่ดี อีนางเอ้ย นำ นับจากนี้ต่อแต่นี้ให้เจ้าทำดอกหน้าที่ เลี้ยงแม่อย่าวางป่าเด้อนางเด้อนำ อ่านให้นางว่าควายพองส่วนนอกกาบเหล่า เอาให้นางจนเหมิดเกลี้ยง ให้มาเถียงเอ้ย แม่ตีดำ อีกชีวิตดอกกายา แม่มอบให้ดอกแก่เจ้า ตายแล้วได้กี่เผาเด้อนางเด้อนำ พอสมควรในลูกเต้า แก่ก็ทรงทำบุญหาอาหาร เงินตาดอกสินทรัพย์ ทอดได้อย่าไปย่าน ถือว่าทานเนาะต่างเทียม เฮาพี่เอ้ย ต่างเอาทาน โอ้ย อุทิศตาดอกหยาดน้ำพระลายุสิทรงพร แม่นี่ฮักดอกยิ่งล้นละ แต่ลูกแม่เพียงคนเดียวเที่ยว เส้นคุณให้มันสุดอย่าอยู่เลยเฉยนิ่ง หารักเองให้ตนเจ้า มาสร้างหลังเอ้ย อย่างเพ่ง โอ้ย เจ้าจะได้ดอกละลึงจังหารเบ้นและมือซ้อนตะไวเข้ารักแก่สอง บัดนี้ลงดอกบอนมวนละ ทุกทุกตนได้เออออย แก่หนูภาวดีทุกสิ่งอันอย่างเต็มเปี่ยง มาตู้เก่งอันมาเข้า ตามหลักใช้ที่หมายคาด โอวาทน้อแม่สั่งไว้จำข่าวนำ ใส่มโนเด้อนางเอ้ย นั่นแหละนะ นั่นล่ะลูกหลานเอ้ย คันมันเฮ็ดให้แม่สูน คันมันบ่ดับบ่ดี บ่เฮ็ดให้ส้มบ่ต้มให้สุก มันก็เป็นจั่งซั้นตั่วเนาะ นั่นฟ้าวเข้าไปเอาบั้งไม้ไผ่ที่แม่ซันไว้ข้างบ่อนนอนแม่นออกมา ลูกหลานออกมา โอ้ย เดี๋ยวนี้อันอีแม่ได้ก็ฮู้จักแล้วล่ะว่าติว่าผู้ใดดีผู้ใดชั่วน่ะแม่ ฮู้จักเบิดแล้วล่ะลูกหลาน คันมันเป็นจั่งซี้ โอ้ย คัน อีแม่จะแม่นหูแจ้งตาใส แจ้งตั่วแม่ เป็นคนไว เป็นคนว่า เป็นคนถ่วง เป็นคนทันตัวนาง โอ้ย แต่แม่นเจ้าฮู้จักทันเหตุการณ์แม่นี่ล่ะ เขาเอิ้นว่าคนทันสมัยก็คือเจ้านี่ล่ะเนาะแม่เนาะ บ่ต้องย่องแม่ดอกลูกหลาน ฟ้าวไปออกมา แม่อ่านให้ฟังอยู่ในหั่น บ่มีแนวอื่นแนวอื่นเด้ลูกหลาน เอาอยู่ในใดแม่ เอาก็อยู่ในโบกบั้งไม้ไผ่แม่ตั้งไว้ เอามันแม่นหยังล่ะแม่อยู่นี่แม่ เอ้า ก็เป็นไอ้กำโฉนดนอ สอสามยัดไว้ในหั่นเบิด แม่ย่านหนูกัด แม่ก็เลยยัดใส่บั้งไม้ไผ่ซั่นตั่ว แต่ เอาพ่อพินัยกรรมติแม่อยู่เนี่ย เออ โอ้ย อีแม่เอามาแล้ว เอาอ่านให้ภาวดีฟังเบิ่งกันนะแม่ มันมีหยังแน่ล่ะเนี่ย เห็นบ่นั่น เปิดออกมาน่ะ ขี้ออกมา พื้อออกมา ก็มีตั้งแต่ชื่อเนี่ย เห็นบ่ ที่แม่อ่านไว้เขียนไว้ เห็นบ่ แม่สิอ่านให้ฟัง เออ มีหยังแน่แม่เนี่ย ที่แปลงนี้ตั้งแต่ก่อนเป็นของนางตุรณีน้ำใจหมาย บัดนี้จะได้มอบให้แก่นายหรือนางแม่จุดจุดจุดไว้นั่น เห็นบ่ อันจุดจุดจุดเนี่ย เออ ให้พวกโตเนี่ย คันแม่มอบให้ไผกับผู้นั้น เขียนชื่อลงก็เป็นของผู้นั้นทั้งหมดทุกเมืองเลยลูกหลานเอ้ย โอ้ หั่น คันเขียนชื่อลงไปนี่ก็เป็นของผู้นั้นทั้งเบิดละว่าติแม่ แม่น เดี๋ยวนี้เขาเขียนชื่อว่าภาวดีโคตรชัย จังซี่ก็เป็นของภาวดีเบิดติแม่ ก็เป็นของลูกสาวแม่เบิดละเนาะ เฮือบักเมธิยาอ้ายมึงก็บ่ได้หยังจักน้อจักแนวแหละเนาะ โอ้ย อีแม่เอ้ย จะแม่นเจ้าดีต่อไปนี่แม่ คันเจ้ามอบให้ภาวดีเบิดแล้วจังซี่ ต่อไปภาวดีสิเป็นผู้เลี้ยงแม่ดอกแม่ คันเจ้าเฒ่ามานั่นน่ะแม่ บ่เลี้ยงแม่สิเลี้ยง ปวดขาก็สิเหยียบขาให้แม่ ปวดแอวก็สิเหยียบแอวให้ คันปวดคอก็สิเหยียบคอให้พร้อมพุ้นล่ะแม่เอ้ย อุ๊ย บ่ได้ยากดอกแม่ ซื่อๆ ผู้บักใหญ่ปานนี้มาเหยียบคอแม่งก็ขาดเครื่องต้นตัวเนาะ ก็เหยียบค่อยๆ สัตว์ตัวเนาะ บ่ติ พอตุๆ นี่ติ เออ พอตุๆ อย่าไปเหยียบแฮงสัตว์ตัวแม่ บ่เป็นหยังดอกนาง เอามันนั่นมาแต่หือบักโตดีนี่แม่ มัน คันอ้ายเมธิยากลับมานี่ ไล่มันหนีโลดเด้อแม่ คนบ่ดีอย่าให้อยู่เฮือนนำเด้อแม่เด้อ บ่ต้องบอกแม่ดอก แม่จะไล่ให้มันตกบ้านกุดกองเข้มพุ้นล่ะ ว่าแต่มันมานี่เถาะปานหยังเถาะเดี๋ยวเนี่ย โสปุริโส บัดนี้มาย้อนกล่าวเมธิยากลับมาจากไฮ่จากนา ก็ได้ยินแม่กับน้องโสกัน ก็เลยเผยวาจาว่า แม่เอ้ย พวกเจ้าโสอีหยังกัน ก็มาโสแฮงฮ้ายแท้ล่ะแม่ มาแล้วติบักโตดี อ้าว คือว่าจังซั้น ก็ว่าจังซั้นตัวแม่ ให้ไปไฮ่ไปนาไปหยัง ก็ไปตีไปฆ่ากัน น้องเอาเข้าไปส่งมันบ่อิ่ม เดี๋ยวก็ได้ขบหัวกันกินอยู่ท่งไฮ่ท่งนาพุ้น บ่อยากอายแม่ยายมติ เอาไปตีผู้ใดอยู่ไสล่ะ ก็ตีกันกับน้องนั่นตัว ผู้ใดว่า เอาก็อีภาวดีนี่เด้ นั่งอยู่นำแม่นี่ ตาซ้ำปื้อๆ เลยว่ามึงกับเมียตีว่าซั่นตัว เอาตาซ้ำๆ นั่นน่ะ เออ โอ้ย มันเป็นจังซี่ตัวแม่ มันเป็นจังไดว่ามาเบิ่งกันนะ โอ้ย ภาวดีเขาไปไฮ่ไปนานั่น ยามใดก็แปรเพล เมื่อใดก็ได้ เมธิยามื้อนี้นั่นน่ะหิวข้าว นั่น ก็เลยฟ้าวขึ้นมาสะดอก ผ่านมาหั้นได้ยินเขาว่าอีภาวดีกับผัวมันตีกัน มันแล่นขึ้นไปบ้านวังหั้นเห็นบ่ว่าซั่น ก็เลยฟ้าวนำมาถามซั่นเด้แม่ ผัวกับเมียเขาตีกันตัวแม่เดี๋ยวเนี้ย มันบ่แม่นดอกทิดเอ้ย แม่บ่เชื่อดอก อันผัวกับเมียเขาฮักกันสิล้มสิตาย เขาจะตีกันจังใดกัน ตั้งแต่มึงก็ยังบ่ตีกันกับเมียจักเทื่อ แล้วบ่ต้องมาหาเรื่องใส่น้องใส่นงดอก คันเป็นจังซี่นะแม่บ่พอใจแท้อยู่เด้ทิด เอา บ่พอใจจังใดล่ะแม่บัด เอา ก็บ่พอใจแหละ คันเป็นจังซี่มันบ่ฆ่าตั้งแต่น้อง มันสิฆ่าฮอดแม่บ่เด้อ ล้มตายหงายไว้ มันสิยาดเอามูลตัวนี้ คันมันเป็นจังซี่น่ะ ไปเลยเฮ้ย บ่ต้องอยู่มึงอะน่ะ ไล่มันหนี เอาใส่เมธิยาไปใส่แม่เอ้ย เดี๋ยวนี้ มาแต่ไฮ่แต่นาค่ำๆ จังซี่ บ่ทันพักบ่ทันเซา แม่ก็สิมาไล่หนีจากเฮือนจากซาน ใส่เมธิยาไปอาศัยไผล่ะแม่ แล้วแต่สิไปอาศัยไผทิดเอ้ย เดี๋ยวนี้แม่บอกแล้วตัวว่าผู้ใดดีสิให้ ผู้ใดฮ้ายสิไล่หนี เดี๋ยวนี้มูลมังสังขยาตแม่ได้โอนให้น้องเบิดทุกสิ่งทุกอย่าง บ่ยังไว้เหลืออีหยังจักอย่าง คันอยากได้ก็ถามมันเบิ่ง คันบ่เชื่อขอน้องเบิ่ง โอ้ พินัยกรรมแนวใดก็เซ็นให้น้องเบิดแล้ว เบิดแล้วเรียบร้อยออดหลอดเบิดเลย นางภาวดีโคตรชัย อ้าว แม่ ถามมันเบิ่ง เอ้ย ก็จั่งบ่ถามลูกถามเต้า บ่ทุกคนแน่นอน จังใดก็ได้ เอามันมาบอก แม่ผู้เดียวก็เสียหมดแล้วเนาะ ก็เฮ็ดจังใดมันก็เป็นของเขาหมดแล้วตัวแม่ ก็สิให้เมธิยาเฮ็ดจังใดก็ซั่นน่ะ จังสิได้นำเขา ถามมันเบิ่ง คันมันให้ก็ได้เท่านั้นล่ะ แม่นี่เป็นแต่เพียงผู้อาศัย แม่บ่มีสิทธิ์ดอกทิด เอาว่าจังใดภาวดี แม่เฮาว่ามูลมังเป็นของเจ้าหมดแล้ว หม่องใด ส่งหม่องใดเจ้าสิให้อ้าย เจ้าก็เว้ามาซั่นล่ะภาวดีเอ้ย อันอ้ายเมธิยา หยัง เดี๋ยวนี้นั่นมันก็โชคของไผของมัน คันเพิ่นมอบไปแล้ว เจ้าก็สิมาเฮียมฮ้อนหยัง อีแม่เว้าจังใดแล้วก็แล้วเท่านั้นตัว หน้าที่เจ้าสิไปทางใดเจ้าก็ไปเถาะแม่ เอาสิให้ไป เพิ่นบ่ให้เจ้าอยู่นำ เจ้าก็สิมาอยู่เฮ็ดหยัง พุ้นไปอยู่บ้านแม่เฒ่าเจ้าพุ้นน่ะ บ้านกุดก้องพุ้นน่ะไป ภาวดีเอ้ย อ้ายสิอยู่จังใดน้อ เดี๋ยวนี้เมียเฮานั่นก็มูลมังหลายๆ จังซี้ อ้ายว่านั่นน่ะเหมาะสมหม่องใดสิอ้าย สมควรหม่องใด เจ้าก็บอกอ้ายเถาะล่ะ อ้ายก็สิไปอยู่นั่นน่ะภาวดี มันบ่มีดอก สิมาเหมาะสมจังใด เป็นชื่อข่อยเบิดแล้วนี่ เห็นบ่นี่ เห็นบ่ชื่อข่อยเนี่ย อีภาวดีโคตรชัยนี่ นามสกุลผัวข่อยนี่ เห็นบ่เนี่ย โอ้ เดี๋ยวนี้น่ะเป็นเบิดซุอย่างซุแนว แม่นของเจ้า เป็นของภาวดีเบิดแล้ว เอ้ย เจ้าก็สิแม่นเป็นฮ้ายเนาะ เดี๋ยวนี้อ้ายขอหยังก็บ่ให้ซั่นติ บ่ให้มันจักอย่าง เฮือนซานก็บ่อ้ายอยู่นำ บ่ให้อยู่ดอก ภาวดีเอ้ย ก็ซั่นอ้ายก็สิ ไปเท่าละ คันเจ้าว่าจั่งซั้นเนาะ ขอหยังก็บ่ได้ เฮือนซานก็บ่ให้อยู่ เพราะว่ามันเป็นสิทธิ์ของเจ้า สิให้ไผก็ได้ สิให้อ้ายอยู่ก็ได้ ไล่หนีก็ได้ แม่นบ่ แม่นนั่นล่ะ ไปเลย เอาแม่เอ้ย ไปเลย กะซั้น สิไปทางใดก็ไปโลด เมธิยะ ถือว่าวาสนาน้อยเนาะแม่ บ่ได้อยู่นำแม่ กะสิเมธิยะกะสิขอลาแม่ พร้อมกับน้องภาวดี ให้พากันอยู่ซะเด้อแม่เด้อ ภาวดีรักษาแม่แน่เด้อแม่ อันเฮามีผู้เดียวเด้อภาวดี บ่ยากดอก เลี้ยงแม่เฮานั่นให้มันดีๆ เด้อ เจ้าก็ได้ ภาวดีอย่าไปหาเล่นหาเที่ยวหลาย ข้อยเลี้ยงดีอยู่แล้ว ไอ้เมธิยาเจ้าบ่ต้องมาสั่งดอก ข้อยฮัก ฮักกว่าหยังพุ้นตัวแม่เนี่ย เจ้าบ่ต้องมาบอกข้อยดอก ทางใดมีไปเลย ไปเลย ลงเฮือนไปเลย เน่ นอนยองเป็นนั้นปางแก่นเดิม เสนรักกรรมกระชำยิ่ง โอ้ย เมื่อได้ทราบกะเรื่องจริง โอ้ย ว่าแม่เขาเนาะแต่น้องบ่มองสิ่งนั้นเบิ่งตน บ่ต้องมาโทษแม่ดอก แม่บอกแล้วตัว ละบ้าน โอ้ย นอนแต่เกียม โอ้ย เอาเมียใหม่เข้ามาเฮียน เฮียนจนหมดกำลังแฮง แต่แล่นหานั้นพาหม่อมเดิม ลำพิเลือนบอกคงว่า เฮาตัวเดียวบ่จุม โอ้ย คุณแม่นั้นคือผมที่ฟาม เฮ้ย ย้อยยอง เฮ้ย ย้อยยอง เอ้ย อยู่ส่ำหยัง ถามบ่ได้ อย่าใส่เอี่ยมบาง โอ้ย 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 เอาขี้ข้างปิดตายตอมแนม มาเป็นชายพินเล่น กะหลอกลวงคันล้อมลวงแนม เกตทั้งปวงกระทุนสุมนักเบา โอ้ย เอาทุกอย่าง โอ้ย ทั้งหมู่แม่นั้นแตกต่าง ฟังความสับนั้นสอนอ่อง ลดมองเศร้าได้เข้าใจ มรดกเพิ่นบ่ให้ แม่สิ้นหนึ่งบ่เคยความ ว่าเด้อน้อง โอ้ย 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 แม่ก็ยังน้อยด้วย แทงข้าวสวยแล้วข้าวนี้น้ำสิหนีไกลนั้นจากแม่ไกลละเดือดนี้สิไกลข้าง ว่าห่างนี้แล้วละน้ำวันน้องอยู่ โอ้ โอ้ น้อง ว่า โอ้ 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 ลาแล้วลูกหลานจาง จำต้องพรากจากคุณแม่ เคยถนอม ยิ่งคิดไปหัวใจยิ่งว่าตรมตรอม มันไม่พร้อมต้องจำยอมจากแม่ไกล ไกลละเด้อคำนี้พระมารดาลูกเอิ้นสั่ง ภาวดีน้องแก้วปีลาแล้วดอกข้างไกล โอ้ ว่าห่วงดีน้อมพระคุณแม่บัดไกลตามนะ พระคุณแม่เอ้ย บัดไกลตามนะ จึงเอิ้นสั่งอำลา อายุนั้นให้ยืนนาน ขอให้สุขสำราญอีกไม่นาน จะมาเยือน อุ้งอุ้งเอ้ย น้อมจำใจลงน้อย มองคืนหลังน้ำตาหลั่ง พอดฟ้าอกพอดน้ำฟ้าอ้าง พอดฟ้าอุกเอ้ย น้อว่าเอา กระเทิงสาม อ้างมาหนู โอ้ โอ้ นุ่มเอ้ย เมธิยาพาเมียย้ายหนีไปอยู่ตามลำพัง หาแคบตอมามุงบังแคบฝาเฮือนแอม แคมมาปูยับย่องเฮือนมุงตองฟากไม้ไผ่ เถิงสิทุกข์กะสุขใจ เพราะว่าบ่มีความยากยุ่งความเว้านั้นของการ นับตั้งแต่มื้อนั้นจนมาฮอดมื้อนี้ทำหน้าที่ผัวเมียสร้างครอบครัวและฐานะจะได้เฮือนมุงแป้น ฝากระดานมุงแป้น บังเสาเฮือนปั้นไม้เสียน ก็เพราะว่าความเพียร บ่มีความยากยุ่งเลย ทำให้ฮุ่งเจริญกะโยมเอ้ย บัดนี้หันมากล่าวถึงภาวดีอีกครั้งหนึ่ง หลังจากที่ได้รับทรัพย์มรดกจากแม่ก็เป็นเวลาหลายปีเข้ามาแล้ว อันว่าเดี๋ยวนี้แนวใดแม่มอบให้ก็ใกล้สิเบิดแล้วล่ะอีแม่ เหตุที่สิเบิดก็บ่แม่นหยังดอก ที่แรกว่าสิให้ผัวไปอิสราเอลว่าซั่น ก็เลยไปเข้าธนาคาร ไปเข้า ธ.ก.ส. ให้แม่ ค่ำมาคนตายบัดนี้ ก็เลยไปงานเฮือนดี ที่หนาๆ หน้ากว้างๆ เข้าถ้วยเบิด ก็ยังว่ารถบ่มีหยังยังเอาโลด แต่ปานนั้นข้อยก็บ่ได้ว่าเป็นนำข้อยกับผัวเด้แม่ ข้อยว่าเป็นนำมูลนำมังอีแม่นี่ล่ะ มันบ่ค้ำบ่คูณ ซั่นดอกว่านั่นน่ะ เอาไปเล่นวงใดก็เสียเบิด อันมันค้ำมันคูณมันก็ได้ตอนตัวเนาะ แม่นบ่ล่ะ อันนี้ก็เสียเบิดว่านี่เนาะ อีแม่ก็จักว่าเป็นจั่งใด เฒ่ามาแล้วล่ะบ่คือเก่า อะจ่มเป็นอีแม่ กินข้าวเช้าก็จ่ม กินข้าวเที่ยงก็จ่ม กินข้าวแลงก็จ่ม ห่าลางมื้อนอนหลับก็นำไปจ่มข้อยฮอดในความฝันพุ้น จักมันสิจ่มหยังกะดอกกะเดี้ย กวนลูกกวนเต้าว่าซั่น แต่ตี 3 ตี 4 บ่ได้ย้อนได้ย่อหยัง อันตำหมากกวนลูกซะเด้แม่ นึ่งข้าวเป่าไฟให้ก็บ่ได้ย้อนได้ย่อ ซักผ้าซักแพให้ก็บ่ได้ อยู่ไปกับซาดว่าหนักเฮือนหนักซานไปซื่อๆ ซ้ำบ่หนำอันซื่อตกหล่นซ้ำเด้แม่ เดี๋ยวนี้เงินเดือนผู้เฒ่าก็บ่ได้นำหมู่เด้เดี๋ยวนี้ อันซ้ำบ่หนำประกันชีวิตก็บ่มี เฒ่าลงซุมื้อ อันหมู่รุ่นเดียวกันเขาก็ตายเบิดแล้ว จักหน่อยมาตายอยู่นี่มันสิยาก ข้อยซะเด้ ข้อยคิดไปคิดมาซั่นดอก เป็นจั่งใดก็แล้วแต่อีแม่มื้อนี้ ข้อยบ่พอใจสิเลี้ยงลาวดอก มันเลี้ยงต่อไปมันสิยาก ข้อยซะเด้แม่ มาตายอยู่นี่ก็สิยากซะตั๊ว บ้านเมืองพ่อแม่เพิ่นตายเพิ่นมีประกัน เพิ่นได้ออกรถผู้ละสองคันสามคันซะเด้ อีแม่ตายก็สิส่ำหมาตายตัวหนึ่งซะเด้ ข้อยว่า มื้อนี้ไปจั่งใดก็ซ่าง ข้อยสิไล่ลาวหนี หนีไปอยู่นำลูกชายลาวพุ้นซั่นดอก ว่าแล้วสิเอิ้นใส่เบิ่งกันน่ะ อีแม่ แม่เอ้ย เออ มาเอิ้นเฮียเอิ้นแฮงแท้ แม่ก็นั่งเคี้ยวหมากอยู่นี่ตั๊วนาง เคี้ยวตายตั้งแต่หมากหั่นล่ะ นึ่งข้าวให้กินว่าซั่น จ่มว่าตายตั้งแต่แข็ง เอ้า บัดหยำแกงคูนน่ะนะ มันคือมาหยำได้แท้ แข้วมันคือบ่หลุดออกเบิดปากแท้ กูมาสูนแท้เด้มื้อนี้ คือว่าจั่งซั่น คือเว้าเป็นสิแปลกๆ ตั้งแต่กี้แต่ก่อนแม่เคี้ยวปุ๊บอมปั๊บ เคี้ยวปั๊บอมปุ๊บ คายออก ก็คือจั่งบ่เห็นเว้าเห็นว่า บัดหามื้อนี้คือจั่งเว้าจั่งว่า ทรงเคียดๆ สูนๆ แท้นาง ข้อยใจฮ้ายซะเด้แม่มื้อนี้ ฮ้ายให้ผู้ใดลูกหล่า ใจฮ้ายเฮ็ดหยัง ใจฮ้ายให้เจ้านี่ล่ะ เอาใจฮ้ายให้แม่เฮ็ดหยังนาง มันบ่ได้นังมกนังใจ บ่ได้ บ่คือแม่บ้านแม่เมืองเขา บ่คือไผ ว้าย แล้วว่าแม่เขาว่าซั่น เฒ่าปานใดเขาก็ซอยเวียกซอยงานลูกเต้า ให้เบามือย้อน อันนี้แม่นหยัง นั่งตายถ้ากินซื่อๆ บ่ได้เวียกได้งานอีหยังแม่ เอาจั่งใดคือว่า ให้ข้อยไหว้ซะแม่ ข้อยไหว้งามๆ ซะมื้อนี้แม่ ก็ไหว้แม่ตั๊วลูก ไหว้แม่แล้วก็ได้บุญตั๊ว คันบ่หนีจากข้อยก็ตายจากข้อยซะแม่มื้อนี้แม่ อ้าว คือเว้าจั่งซั่นลูกหล่า คือจะเว้าให้แม่ ข้อยใจฮ้าย หัวใจอ่อน ข้อยสูนซะเด้แม่ แท้นาง จะได้คือว่าจั่งซั่นลูกหล่า จะได้คือว่า บ่ได้ย้อน ก็ตายซะจั่งซั่น เขาได้เว้าจั่งซั่น เจ้านี่เจ้าบ่เป็นอีหยังนาง เจ้าบ่พออกบ่พอใจอีหยัง เดี๋ยวนี้ลูกหล่า เว้าให้แม่ฟังแจ้งๆ ชัดๆ เบิ่งกะนา แม่เอ้ย เออ เดี๋ยวนี้ภาวดีน้อยบ่พอใจสิเลี้ยงแม่ เออ เจ้าน่ะนับมื้อแก่มีแต่จ่มแล้วก็อ้างสมบัติสร้างสิแบ่งปัน เจ้าได้ยินบ่ว่าข้อยบ่พอใจสิเลี้ยงเจ้าแล้วแม่ เจ้ามันบ่ดี คันให้ไปวัดไปวาว่าซั่น ก็ไปเว้าพื้นตายตั้งแต่ลูกเขยกับลูกสาวนี่อีแม่ จักว่าเป็นหยังกะดอกกะเดี้ย เลี้ยงไปมันก็บ่ค้ำบ่คูณ นางเอ้ย ที่แม่จ่มแม่เว้าย้านเขินขาดแนวกิน เจ้าบ่ยินดีดอมแต่แม่เคียงดอกพอดี มีสติแล้วก็ฮ้ายบอกให้ตายทุกเต้าค่ำ คำบ่ควรเจ้าจ๋าเว้า ผีเสียนสนคนเสียนเหยียนตัวอีนาง เอาแต่ผู้ใดสิเห็นเด้อแม่เด้อ มื้อนี้เด้อ ข้อยมันบ่พอใจสิเลี้ยงเจ้าแล้ว แม่นเลี้ยงไปเจ้ามันก็บ่มีบุญมีคุณอีหยังต่อข้อยดอกอีแม่ แนวว่าสมบัติพัสถานแนวใดเป็นชื่อข้อยเบิดแล้ว ข้อยสิเอาผู้ใดหนีก็ได้เฮือนหลังนี้ ไปเลย ทางใดดี หนีจากข้อยไปเลย ลงเฮือนลงซานข้อยไปโลด บ่ต้องมาไห้อยู่นี่ดอก นำ มารดาแก้ว ได้ยินคำลูกสาวกล่าว เว้าคือเอาแต่น้ำตา โอ้ย ปวดหัวใจเจ้าเจ้า พ่อปันพามดอกใส่น้อง น้ำตานอง โอ้ย มันเสียงดีหลาย ให้ใจมันขาดตายแน่แม่ แต่แม่กูช่างคักซะเด้อแม่เนี่ย บ่สมเลี้ยงตัว โอ้ย น้ำตานองดอกคำแก้ม แล้วกะบ่ลำพันจา เฮือนเลี้ยงหมายังมีคนเอาหอนดกแลงเศร้า อุ้ย เดโน เห็นบ่นั่นน่ะ บันไดนั่นน่ะ สิย่างลงหรือสิกิ้งลงนั่นน่ะ เบิ่งแน่เป็นหยังก็บ่พอใจ โอ้ย เลี้ยงลูกมาจนว่าเฒ่า หนักหรือเบาเอ้ย แม่ทนฟัง โอ้ย ตั้งเฮือนนาและเหล้าเขา แมวในดอกทุกนิ้ว คันแม่นเลี้ยงดอกนี้แล้วนำ เจ้าพันเล่าดอกงอกกาดามารดาสารพัดล้วนแต่คำแสลงเล่น แม่เอิงเพีย โอ้ย แห่งเป็นหาย อยากตายเด้อ เอาตายเลย ตายเลย อยากตายหลายก็ตายโลด สิสวงเนื้อ บ่อ่อนช้อนดอก ภาษาแม่ผู้เดียวซื่อๆ แม่เว้าแน่กะว่าทวง แม่ปากแน่กะว่าอ้าง ปานแม่เป็นดอกลูกจ้าง ตัวมันให้ยิ่งกว่าหยังเนื้อ ว่าแล้วยัง ยังย้อย โอ้ย ว่าแล้วยังดอกยังย่อย แนวคนแก่แห่งใจเบา เว้าไปใสมีแต่อุกอังละทมดอกโยมย่อย อุกใจเด้อนอคอย ง่อยเหงาเอ้ย โอ้ย ลูกสาวดา กินแต่ข้าวใบน้ำตา บ่มีเว้นแต่ละมื้อ คือข้อยนี่แม่นมา หาวดี ให้แต่ผู้เดียวโตนข้างเดียวนะแม่ สะพอเพิ่นย่างแอวส่งละเนาะ โอ้ย แม่ยอมแล้วล่ะลูกหลาน อย่าสิด่ามารดาหลาย อยากให้ตายดอกสมใจ บ่แม่นเด้อ ทำได้ อันร่างกายดอกหนังเนื้อ แม่นภายนอก นอปูนเตียง อีนางเอ้ย คันบ่แม่นพ่อแม่ดอกปูนแปง ฝูงหมู่ใกล้ดอกเลือดเนื้อ ยังจะได้ดอกร่างกาย ลูกแม่เอ้ย สวมบ่ให้ กะจั่งฮ้าย ควรต้องแน่อย่าหุนนาละ บาดเทื่อกรรมดอกนำทาน ต่อไปในภายหน้า ดาบิดามารดานั้น บ่มีเหลือแม้แต่น้อย โอ้ย เห็นแม่ดอกยังย่อย ทั้งเจ้าผ่านลื่นบาน โอ้นอคำกะลาน สงสารแม่แน่ทุนหัว ผัวเจ้าเป็นดอกคนปล่อย ส่วนนางเป็นคนปล่อย ซอยกันดู ซอยกันดันละ ซอยกันดันเอ แม่ใหญ่อันนั้นคือบ่ดี คือจั่งหลวงปู่แถบบุญนี่ก็ได้ โอ้ย ซอยกันยองเนื้อ เหลียวเห็นแม่ดอกเจ้าของ เป็นดังป่าดอกสัตว์ห่าง กลางบ้านเกือกขี้ดิน หาวดี มันน่านตายแต่แม่ข่อยก็ได้ โอ้ย มันสิได้หลายกว่าลูก คันแม่สิ้นดอกเจ้าแล้วนำ แม่ที่เพิ่งอาศัยไว้ แม่ที่อยากกะหนีไป ย้อนมอบมนต์ให้เพียงเจ้า บาดแม่ลงหลายแต่ห่างมารดาเอ้ย โอ้ย ก็เป็นตาง เจ้าเห็นแม่ดอกเป็นหมา ไปแล้วบ่ลูกแก้ว จึงหมายนางนะ ดาประจานนะ ว่านางเอ้ย ว่ามันเป็นผู้หนึ่งผู้เดียว มันเป็นเบิดบ้านเนาะ บัดใดเนาะ โอ้ย นั่นแหละ นำ ให้แม่อดสมอดสาอยู่นำจัก 2-3 ปี แม่ก็ตายหนีจากดอกลูกหลาน มันนานตายนี่ละ เท่านั้น บ่ว่าตั้งแต่ไล่หนีเด้อแม่เด้อ นั่นกระดูกผัวเจ้าน่ะอยู่ซ่านแล้ว เอาไปนำ เอาไปนำ ตายไปแล้วก็บ่มาบอกเลขหามันจักเทื่อดอกพ่อนี่ก็ได้ ลูกหลานเอ้ย กระดูกก็เป็นพ่อของเจ้าแม่นตายไปแล้ว กุญแจก็อยู่ยัง คือเอา บ้านช่อนสิว่าพ่อดอก กระดูกพ่อตกลงล่างจังซั่นลูกหลาน คือตีนเคลียร์ก็ได้ตัวนี้ นี่กระดูกซื่อๆนี่ มันสิเฮ็ดหยังได้ เจ้าสิให้แม่ไปอยู่ไส คันบ่ให้แม่อยู่เทิงเฮือนก็ไปปลูกกระท่อมให้แม่อยู่หัวสวนก็ได้ดอกหลา แม่สินึ่งกินเฮ็ดกินเอาเองดอกนะ มันสิมายากข่อยนี่ละ แต่อยู่ได้มันก็ได้หลายกว่าลูกอยู่เนี่ย ใจฮ้ายแล้วเด้อ ลูกหลาน เว้าดีๆ เว้าแม่จักคำแน่นางเอ้ย อดสมอดสาเลี้ยงแม่แน่ แต่กี้เจ้าคือว่ามั่งมั่งสิเลี้ยงแม่จนว่าตายคาเข่าเน่าคาขา ปาถ้าได้มุ่นมั่งแม่แล้วสังจาเป็นดอกแนวใหม่แต่ลูกหลา เหลือตนแม่ในเป็นหยังคำแพง ให้แม่ขออยู่นำในเป็นหยังหลา บัดนี้ นี่ละน้อยยมน้อง โทสะเกเบานั้นสินา ละภาวดีรถเหยียดใหญ่ แม่กะสร้างบ่สนใจ เพราะว่าสร้างนายแล้ว พอปานยำถือกิน สมบ่ปิ่นจะต้องปิ่นหน้ามือ เปลี่ยนเป็นหลังมือ มื้อนี้โทสะกี่ดอกกี่เผาจึงจำฮอดเลย เท่าปากบอน เฒ่าฟันหลุย เฒ่าหัวขาว เฒ่าหนังเหี่ยว เฒ่านักเว้าเลียว โอ้ย จะเว้าบ่อยู่คอ อย่าด่าคักด่าแน่หลายนาง สิเป็นบาปเป็นกรรมดอกลูกหลา เอาแล้วบัดนี้ เฒ่าจั่งเจ้าละคน บ่ยองจักทอเม็ดคันงาเดียว เที่ยวนินทาลูกสาวตนละ คันทั่วไปตามเกมคุมนะ ละท้ายซุมใดเขากะเว้า ดอกจากกันออกนั้นนี่ ว่าลูกเขยนี่บ่ดี ว่าลูกสาวนี่บ่คำนะ ไปหาเว้าสู่เพิ่นฟังนะ เอาซื่อข่อยดังไปทั่วบ้าน คันหมดย่านตำบลเมืองนะ มีซื่อเสียงในทางดีก็ย่อมใคร่ได้หัวแย้ม นี่อีหยังได้ของแถมเป็นคำสมนะ มันเข็ดมันจนเนื้อสั่น ข่อยบ่แม่นอรหันต์ละพอสิอดไว้ได้ คันใจฮ้ายนายกะปินะ เหลือแฮง ข่อยว่าสิเว้นดอกคำชั่วที่มัวหมอง ว่าสิเดินนั้นตามของเจ้าพัดมานั้นคันถาม ตายซ้ำสาเฒ่าผียามนะ เฒ่าหาตันเฒ่าแฮงมรณะ แฮงอยู่ บ้านเมืองเพิ่นจะได้ยินแต่ลูกหลาน แฮงอยู่โดนนักเฮือนซ่านเขาเรื่อยๆ โอ้ยตาย ได้สิสวงใจนะ ขออภัยเนาะพี่น้องที่ปล่อยแซงขันมารดา อาตมาจันทร์ชัยยา บ่แม่นจาเกินความ พองกวีปันมาให้ หาว่าดีคือหน้าที่อันแนวแม่นั้นบ่ดี เลี้ยงบ่ได้ทอกอย นิทานเรื่องให้นายสร้างนะ เอาว่าแล้วให้นั่นปังปังอันตืบทางกระดานเฮือนนะ เหมือนดังผีขันมาสิงอยู่วางคิงนั่นกายเนื้อ มันบ่บาปดอก มีแต่มันสิได้บุญหลายแม่ เบื่อหลายดีมันด่าควาย แม่นเห็นหอยก็ยังเบื่อ ละคันแม่นฉันเป็นเสือ คันแม่นแม่เป็นเนื้อ สิกัดเขี้ยวนั้นคาบคอ นะ นี่ติน้อง เพิ่นว่าบ่อยากพ้อกะพัดเล่ามาเจอ บ่อยากเออแห่งจำอ้อ บ่อยากอ้อแห่งจำอ้อ อิ่มแท้น้อสั่งหลายดี นายหลายดีเว้าไปทั่ว พ่อแม่เอ้ย เดี๋ยวนี้ฟังแต่ความผัว ลืมฮอดคุณแม่ผู้เลี้ยง โอ้ยตายได้สิสวงใจ นะ ละสร้างกันแล้วมีแต่ให้นั้นหาเรื่อง มาถมทับบ่จักโกกหรือปาย ขอบนายสั่งนั้นคือเว้าโหม นี่ถ้าแม่อีผีเฒ่า กูบ่ดีกะอย่าอยู่นะ นี่ไปให้ลูกชายเขาเลี้ยงดูจังสิสมน้ำหน้า หีบนี่ว่าอย่าอยู่ยังนะ อย่าสุมาน้อยอยู่ยังขนักหน่วงเฮือนซาน บ้านนี้เป็นของกู อีกให้นะก็คือดำมูลก็ตาม สาดว่าเอาให้แล้ว ของกูเอ้ย มนทุกสิ่ง นี่ไปเพิง นี่ไปเพียง ให้โลกได้เป็นบุเรียงสิขันธา ว่าสาม ใดแล้วล่ะนางวดี ไปเลยอีแม่เอ้ย เดี๋ยวนี้ข้อยบ่พอใจสิเลี้ยงเจ้าดอก ไปจั่งใดข้อยก็ให้เจ้าอยู่นำบ่ได้ ทางใดดีน่ะ ฟ้าวไป หนีมันพ้นสายหูสายตาข้อยเดี๋ยวนี้ ไปเลย น่าเกลียดหลายเด้ สังหลายเด้ ส่วนหลายเด้ อยากเต้นยอง โอ้ย คันแม่นผัวของเจ้าของ คือสิเต้นดอกยองแล้ว โดนาแม่นลูกสาว จังแม่นตัวฟังเตียว เกี่ยวสาม โอ้ย มางมุน ลูกสาวหล่ามันของมุน ซ้ำบ่มีดอกแหกเลียนละ บาดมันเปลี่ยนดอกเปลี่ยนแปลง อุ้ย เด้หนอ หาเรื่องใส่หาเรื่องแกล้งแซงแต่แม่จนเสียงแหล่ แห่ที่เกียงดอกมันสา แม่ปากยังบ่มีได้ เกลียดให้ เกลียดให้หมอ จางโคตรจองบวง โอ้ย เจ้ที่คนดอกทั้งปวง โอ้ว่าจองดอกบวงสอนละ ขอนั้นกะบ่มีนำ สิ้นสุดกันแล้วบัดนี้ ถามว่าแม่หรือมารดา มามันงูดอกกิ้งกาตาดเจ้าของบ่เพี้ยนเลี้ยงเนื้อ เถียงกับมันเมิดทางสัว เอ็ดประตูเอ้ โอ้ย เอ็ดหน้าต่าง เอ็ดถนนเอ็ดหนทาง เอ็ดป้องไข่ดอกป้องแก้ม ปานโดนเสียฟาดใส่ล่าง ซ้ำว่าเฮือนบ่มีดัง ซ้ำว่าข้าง บ่มีแดง ซ้ำว่าแกงบ่มีเกลือ ซ้ำว่าเฮือบ่มีน้ำ กว่าเป็นน้ำยามแล้ง กว่าเป็นแสงเอ้ โอ้ย ที่ขาด คือว่านั่นอยู่สูงเปรียบดังพรมดองเทพฟ้า แต่สีหน้านั้นอยู่เด่น เสียเฮืองหยังกะขาดสิ้น โอ้ย นิดหน่อย เป็นรอยแผล เป็นแม่เขาแต่เพียงน้ำ ส่วนร่างกายเป็นหมาเหี้ยน ย่างลงเฮือนไปตายนา เอาแฮงกาเอ้ โอ้ย นอเป็นมูล ลูกบ่เบิ่ง ลูกบ่ดู ลูกบ่เลี้ยง ย่านเปลียงเฮาดอกตอนป่า ลูกแม่ ลาก่อนเด้อดอกลูกหลา เจ้าผู้ข้าดอกคนสมที่เกือกตูมอยู่คือควายบ่อวยมาให้นางลางเนื้อ เดินคนทางย่างคนเตียนละดวงตะเวน คนละหน่วย โอ้ย หากินน้ำตากินแกงผู้ละถ้วย กินกล้วยผู้ละเครือ แม่นี่เป็นดอกข้าวเหือ เจ้าบ่หวานประสงค์บวง แม่นี่เป็นน้อมาลุง ความกันบ่มีได้ แม่เป็นไหม เจ้าเป็นปาย ไปคนละ โอ้ย ตาดีกว่า เจ้านั้นเชื่อแต่คำบัว จึงได้เริ่มดอกแม่เลี้ยง ย่านเปลืองเฮาดอกตอนป่า ป่าละดี ลาลาเด้อดอกลูกหลา เจ้าผู้ข้าดอกคนสมสิเกือกตูมอยู่คือควายบ่อวยมาให้นางลางเนื้อ ว่าลูกแม่ เดี๋ยวนี้หัวใจแม่นั้นน่วมแทบสิเน่าดอกเป็นหนอง ให้เจ้าใส่ห้องห้องงเจริญดอกเกินเก่า มีลูกสาวกะงามกว่า มีลูกชายกะงามกว่านางเอ๋ยนาง คันบ่มีดอกปากสอง แม่บ่ขอดอกพบเจ้า แม่นแสนเศร้านะ แม่บ่คืนเอียนางเอ๋ย นั่นแหละนะ เมื่อแม่ตุลนีได้ถูกลูกสาวของตนขับหนีจากบ้านเปรียบเหมือนขยะมูลฝอยเช่นนั้นแล้ว นางก็ออกติดตามถามข่าวหาลูกชายคนโตของนาง หากแม้นว่าไปพบเขาแล้วเขาไม่ยอมรับว่าเป็นมารดาไม่ยอมรับเลี้ยง นางก็คงโศกเศร้าโศกาทุกข์ระทมตมตรอมไปตลอดชาติก็มี ณ กาละครั้งนั้น โสปุริโส ฝ่ายว่าเมธิยะ ออกจากบ้านมาตั้งครอบครัวและฐานะก็พอเป็นจะอยู่จะกิน เอกทิวสัง อยู่มาวันหนึ่งเห็นหญิงชราเดินด้อมๆ มองๆ อยู่รั้วบ้าน ก็เอ่ยเผยวาจาว่า เอาแม่นผู้ใดมาส่องหน้าส่องหลังอยู่หั่น แม่นหยังน้อยายเอ้ย มาแนวใด โอ้ย ผู้ข้าหนีมาตั้งแต่บ้านป่าเปื่อยเทพอำนวยพุ้นล่ะ มานำหาลูกชาย ซั่นดอกผู้ข้า เอา ปาดโธ่ มาตั้งแต่ไกลแท้ล่ะฮะเนี่ย ลูกชายมาตั้งแต่ไส ชื่อว่าจั่งใดล่ะแม่ โอ้ย ผู้ข้ามาตามหาเขา เขานั่นชื่อว่าเมธิยาน้ำใจหมาย หนีมาได้ 7-8 ปีแล้วล่ะ ผู้เจ้านาย โอ้ เมธิยา แม่น เดี๋ยวนี้นั่นน่ะ เจ้านั่นชื่อว่าจั่งใด มาจั่งใดเดี๋ยวเนี้ย โอ้ย อยากฮู้จักชื่อผู้ข้า ว่าผู้นั่งเซาฮ่มเฮียนอยู่นี่ แดดล่มลมตกพาดมานี่ ว่าชื่อว่าจั่งใดว่าติ ก็ว่าจั่งซั่นล่ะแม่เอ้ย ยายเอ้ย อยากฮู้จักว่าชื่อจั่งใดซั่นดอก อีสันนี่ก็ชื่อว่าแม่ตุลนีน้ำใจหมาย เอา ก็สามารถคุ้นๆ แต่ละห้าเนี่ย เปิดประตูไปเบิ่งใกล้ๆ เบิ่งกันนะ อ้าว แม่ เจ้ามาจั่งใดแม่ เอา ผู้ใดมาเอิ้นผู้ข้าว่าแม่ เหลียวเบิ่งหน้าจักบาดกันนะ เอา ทิศ ทิศ แม่นเจ้าติลูกหลาน แม่นึกว่าแม่นคนอื่น เอ้ย ก็ข่อยนี่ล่ะ ก็ดี เจ้ามาจั่งใด ไปจั่งใด เว้าข่อยฟังแหน่แม่ บัดเนี่ย ทิศเอ้ย แม่ได้หลงลม เขาต้มแม่ อีหล่ามันต้มเอามุดเอามั่งแล้ว เอาเบิดทุกสิ่งทุกอย่างแล้ว มันก็ใส่กลอุบายไล่แม่หนี ทิศเอ้ย เดี๋ยวนี้แม่เว้าหยังก็บ่ได้ มันฟังแต่คำผัวมัน มันไล่แม่หนีจากบ้านจากเฮือน บ้านเคยอยู่อู่เคยนอน มันบ่ให้แม่อยู่ แม่ก็เลยหนีเอามาตายดาบหน้าตามหาเจ้าเนี่ยล่ะลูกหลา ให้แม่ขออยู่นำแหน่เด้อทิศ เอา เว้าอยู่เดี๋ยวนี้ ภาวดีเขาไล่เจ้าหนีว่าติแม่ แม่นล่ะลูกหลา เอา บัดคำเว้าของเขาคือว่าสิเลี้ยงเจ้าน่ะ จนว่าฮอดมื้อตายพุ้นตั๊วแม่เอ้ย มันก็ว่าจั่งซั่นล่ะทิศเอ้ย เดี๋ยวนี้แม่เว้าหยังก็บ่ได้ แม่เว้าหยังไป มันก็ว่าแม่จ่ม มันก็ว่าแม่ว่า เว้าดีก็กลับกลายเป็นฮ้ายนั่นล่ะลูกหลา เอาไปผลสุดท้ายก็เลยไล่แม่หนี เตะกระดูกกระเดี่ยว พอลงเฮือนลงซาน แม่ได้ขอดใส่ผ้าขาวม้ามานี่ล่ะลูกหลา ให้แม่ขออยู่นำเด้อทิศ เลี้ยงแม่ส่ำตายนี่เด้อหลา เน่ แม่ที่ยามได้สามเรื่อง โอ้ย อีกทั้งเรื่องที่เป็นผล สารวนกาในสวง โอม โอม โอ้ย กาหลวงเอ้ย ขี้ช้ำ โอ้ย ว่าน้องสาวบ่ได้ปาดโทนี่มาสร้างเป็น เห็นเรื่องว่าที่นี้ แม่ฮู้จักแล้วล่ะทิศ โอ้ย พวกเขาเด้อ คือเจ้าว่ามา ข่อยแม่นหมูเขาแม่นหมา บัดเอากิ่งรอแท้แล้ว โอ้ย หมูเยี่ยม โอ้ย หมูเยี่ยม หรือว่าหมาเด้อ ว่าแม่นเองเอ้ย ว่าจั่งใดทิศ ให้แม่อยู่นำบ่ล่ะ โอ้ย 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 เพิ่นว่าทุกข์ให้เลี้ยงมา อ้าว เจ้าเอ้ย กะว่าดอกเพี้ยนงูอยู่ต่อมาเป็นจั่งใด ผู้ฮักหอมนั้นตนเจ้า เขากำหัวใดนั้น อุบัติมานวมเกิดก่อน เมียนเจ้ากะฮู้ว่าบอน เจ้ากะแกงนั้นสดน้ำ โอ้ยตนเจ้า โอ้ยตนเจ้า โอ้กะลาวกันเนี่ย โอ้ยแม่เอ้ย อย่าว่าลูกนี่นั้นซ้ำเติมคนเสียส่วน วันเสน่ห์กับความรักหากต่างกันน้อยเมื่อ ละสามหน้ามือเป็นหลังเท้า เสื้อคำเขานั้นดีบ่มา อันแนวเล่นที่ซ้อมบ่มันก็มีตั้งแต่เว้าเอาแถมมา แพ้กับคือมา ว่าแม่นเอ็นเอ็น โอ้ย ข้ามีเจ้านี้ห่อน เอาลูกสิพรบ่เป็นหยังดอกแม่เอ้ย ขอบำเพ็ญกตัญญูนั้นต่อไปนั้นพายซอย โอ้ย เป็นหรือตายอยู่กำคอย แนวใดๆ ก็ตามสร้าง น้อแม่น้อ สิแกงปลารอเปื่อยกลาง แกงสร้างนั้นเปื่อยงาม โอ้ย ไผสิว่าข้อยบ้าก็ตามสร้างนั้นหัวเขา ข้อยบ่หัวซาลอยกันหมู่ คนสิมาเย้ย ถือว่าจุนเจือจอม มหาพรหมให้พ้นสม ชงลายเดิมจังได้เลี้ยง โอ้ย มารดาเจ้า บันแจ่มกายนั่นละนาม ว่าแม่งเอ้ย โอม โอม โอ้ย นอ แม่เอ้ย คันภาวดีเขาบ่เลี้ยงเจ้า คือเขาเว้าเขาว่า คันแม่มาหาเมธิยาจังซี่ เมธิยากะสิเลี้ยงเอาดอกแม่ มาอยู่นำเมธิยาซะแม่เอ้ย บัดยาม เจ้าบ่เคียดบ่ขมให้แม่บ่ ลูกหลานที่แม่เคยไล่เจ้าหนีจากบ้านจากเฮือน สมบัติภัตตาหารก็บ่ให้นั่นน่ะทิด แม่เอ้ย แนวบุญนั่นมันเป็นของนอกกายดอก เมธิยาบ่ได้ก็มันก็บ่เป็นหยัง แต่ว่าถึงว่าเมธิยาบ่ได้หยังก็ยังคิดฮอดบุญคุณของแม่อยู่ตลอดเวลาล่ะแม่เอ้ย แต่บัดเมธิยามาอยู่พี้ เมธิยากะระลึกถึงบุญคุณของแม่อยู่คือเก่า คันโชคดีล่ะ แม่มาจังซี่ เมธิยาสิเลี้ยงเอาดอกแม่ บัดนี้แม่ แม่นว่าเจ้าสิยอมรับเลี้ยงแม่ ลูกเมียของเจ้าสิว่าจั่งใดลูกหลา เขาสิบ่ตีบ่ว่าบ่ฮ้ายบ่ด่าว่าย่านั่น ไล่เขาหนีจากบ้านจากเฮือนมาแต่กี้ เขาก็สิบ่ว่าบ่ คำแพงเอ้ย แม่เอ้ย เลี้ยงเมียลูกเลี้ยงเมียของเมธิยา คันเมธิยาเว้าแล้ว มันก็แล้วเท่าละแม่ มันบ่มีปัญหาดอก แนวพวกนั้นน่ะแม่ เซาฮ้องเซาไห้ซะแม่ บัดยาม ถ้าจั่งซั้นแม่ก็สิตั้งใจกินข้าวที่เจ้าหามา พร้อมเจ้าตักน้ำมานี่ คันยามแม่แค้นแม่สิเอาน้ำรองลงดอก ลูกหลานนั่งเป็นหมู่แม่เด้อทิด แม่กินข้าว กินซะแม่เอ้ย กินข้าวกินน้ำซะแม่ เซาฮ้องเซาไห้ซะบัดนี้แม่ บัดนี้นำมารดาเจ้า หัวใจเบาเอ้ย ลูกผู้ใหญ่บ่ลืมคุณ เมื่อได้ฟังดอกวาดเว้า น้ำตาห่วงดอกลางนองนะ โอ้ยเด้น้อง โอ้ย พี่น้องนะ จื่อไว้แน่ดอกพี่น้อง ม่วนบ่แม่เฮาก็ได้ ว่าแม่เอ้ย อิดตาหลังดอกตาหนา บาดเสียมือพาตา โอ้ย ลูกผู้เลี้ยงกะหมายว่า อยากได้มูลเนาะตอนนั้น จงปันให้ยาใจเอง แนวสร้างกะบ่เตียง โอ้ย เตียงแต่แต่คนอาก บาดปานสังจังแม่นคัก ฮอดบ่มีดอกทั้งฟ้อง ฟ้องเอาคืนกะบ่ได้ ให้มันไปเอ้ โอ้ย แล้วกะปล่อย ผู้ที่ฮักได้กินหนัง ผู้ที่ตั้งกินกระดูกจ่อย คือข่อยบ่อ่านพ้น โอ้ย เด้หนอ อักลูกสาวดอกยิ่งล้วนละ ทุกสิ่งอย่างได้อุ่นหมดอยู่ ต่อมาบาดมันโคตรได้ไล่หนีดอกมาเบีย ลูกผู้ดีกินหนังเนื้อ บ่เหลือยัง ฮอดขี้เยี่ยว ผู้ที่สร้างกินลูกเดียว ก็คือข่อยบาดเมื่อตาย แม่อยู่มือ ตัวโลนี้เจ้าหัวหลานกะทราบดีมาเพียงพร้อม หานบ่เชื่อโปรดสักนิดคิดหน่อยๆ หูหน่อยเจ้าเงียงฟังนะ แม่อยู่มือ แม่เอ้ยแม่ บางครอบครัวบางตระกูลลำ พ่อแม่ตายดอกไปแล้ว ผ่อนค่าเฮือนยังบ่ได้ไปฮอดป่า พวกลูกหลานพากันญาติเอาไฮ่ ญาติเอานา มุ่นมั่งมึงได้หลายกูได้น้อย ความเว้าบ่คองกันกะอยู่มือ บางตระกูลดอกว่านั่นล่ะ เจ้ากะปัดว่าเจ้านั้นหู มุ่นมั่งเพียงคนเดียวจันได้เฮือนนั่นเพียงหลังกะเรื่องหยังสิไปเอื้อม เรื่องทำบุญแจกข้าว เศร้าเศร้าเศร้า อย่าได้กล่าว ข้อยนี่แค่ดอกลูกสาว เฮือนหลังเดียว ตูบกะตำตำ อย่ามาบ่อยหนวก โอ้นะ โอ้ย คันจังซั่นกะแม่ลูกผู้บ่หัว ตอบปอดอกแทนคุณ บุญเลี้ยงมาพาตูกะบ่มีพอน้อย แม่อยู่มือ แม่นได้หลายกะได้น้อย อันมุ่นมา พ่อกับแม่ ส่วนร่างกายนั้นตั้งแต่ คิดเบิ่งดูหมู่เจ้า ราคานั้นนะ ว่าซ้ำใดหนัวละอยู่ นั่นแหละนะ นอนยองนอ สิ้นวสานเฮมันตองเนม โอ้ย ลมคันน้องกะหนาวนวง คนหังปวงกะหอมผ่านน้ำ โอ้ย หนาวร้อน โอ้ย หนาวร้อนยิ่งกว่าหลังเดิม เอาดังไฟผิงตามเดินบ้าน กะได้พรกะความหนาว เดือนสะกาว กาวว่าปอกมัวทะลังกุม สูงทรงเรื่องของตุ่ม คุ้มกายออกบินบานนำ ละเบิ่งเป็นหมู่น้อข้าวข้าม คือคนเขา คือคนเอ้ยเขา ดอกจังนำ นบัดนี้หันมาจาดอกไฟด้านเมธิยา ผู้บทชายาม ไม่ได้ตายหนีป่าสิ้นวสันต์ฤดูแล้วเนอ ร่างถูกไฟเอ้ยน้อเผาไหม้ยังอัฐิไว้เตียงตอม ทุกคนน้อจะต้องเป็นนั้นจังเสม บ่มีหม่อมดอกส่วนตาย โอ้ย มีที่ยาดอกไว้อดีตเก่าบ่เคยสังงาม ละแม่นสินางอรมูลมังบ่ได้คล้องน้อคือน้องตองดูกำเจ้าของแล้ว หัวใจแล้วปั่นกล้วยเนา หลังจากเผาดอกแม่แล้วกระทำสร้างดอกส่วนบุญ อุทิศทานน้อมไปพูน โอ้ย จุนเจือแผ่ตามคำนี้ อันกตเวทีตาตอบสนองบุญคุณแหลมเนอ ลั่นเสียงคนแซวนั้นแซวทวงสาธุการกะย้อนยืนนำ ต่างกะยองมาเด้อมูลมาดีพรแถมนำ วิหาพร วิหาพร โอ้ย นั่นยากจังเนอ เอาเมื่อคนยองผีกะยองกะตั้งกะยืนย่อมือ ถือว่าเป็นคนดีกะแม่นบ่มีน้อแนวทำ อันมูลมังน้อของเขาสมบัติยังมีมากนี้ บ่ถึงขั้นเศรษฐีนั้นกะเรียกว่ายอม เพราะทำน้อมนำตอมพระคุณ โอ้ย ต่างกับลูกสาราพุนได้ยินข่าวว่ามันจอน้อม ผัวคนไปลงเหวปากผานั้นใบเกี่ยว เหลือแต่เงินนอกกับเหล้าเข้าบ่มีสิแดกน้ำ ถือคนปล่อยดอกพองดำนะ กะมีแต่หูโนราปล่อยขันหูน้อยบ่ยังฟัง ดังในทางขี้ร้ายพลอยจนฮีดพระองค์ตัด ส สมบัติยังที่ตกมากระจายไปจนสูญสิ้น ขายจนหมดสูญเสียง อีกงัวควายอยู่ในคอกเฮ็ดบ่ชอบ แบบนี้ก็จนให้นับอานั้นอ้อม โอ้ย เมื่อทำบุญหาแม่นั้นก็ส่งข่าวบ่เห็นมา มิตรปันมาตกทานก็บ่เห็นนั้นชมนา ลานนามกา งเมียงมืดเจียง เหลือแต่รอยห้อยกันดอก ลูกไผเป็นจังซี่กะบุญเจ้าแม่นบ่หลายฮะ จมบรรยายก่อนสุดท้ายที่แถมบาทบทประพันธ์ เจ้าหัวล้านจันทร์ประเสริฐ ผู้เอ่ยก่อน โอ้ย เฉลยนั้นอายน้อม อู้ ขอเตือนบุตรตาน้อย ที่คอยฟังที่ฉันเทศน์ จานนำทองเพียงเพิ่นบอกไว้ โอ้ย กะจำคำ สามมาหนู ท่านสาธุชนทั้งหลาย ที่ได้ฟังจบไปแล้วนั้นก็คือเรื่องลูกชายกกคุณนา ลูกสาวหล้าเนรคุณ ฝากไว้หม่องใดดี สมหวนสมควร จื่อเอา จำเอา บอกลูกสอนหลาน หม่องใดบ่ดี คำใดบ่เหมาะสมแก่สมณะสารูป เจ้าหัวลูกเจ้าหัวหลานทั้งสามรูปสามองค์ ในนามสำนักเทศน์ วัดบ้านป่าเปือย ตำบลโนนสมบูรณ์ อำเภอเขาสวนกวาง จังหวัดขอนแก่น ก็สินำกลับคืนไปวัดพุ้นละคือเก่าเนาะ สุดท้ายนี้ก็ขอความสุขความเจริญแก่ญาติโยม จงเกิดมีแก่ญาติโยมทั้งหลาย ทั้งผู้มาฟังเทศน์ในมื้อนี้ แล้วก็ผู้รับชมทางบ้าน เจริญด้วยจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติทุกสิ่งทุกประการเทอญ